އައްސަލާމު ޢަލައިކުމް. ފޯރީގަ ދަނޑަށް މި ހާއްސަ ކުޑަކުދިންގެ ހަވީރާ އެކީގަ އަޅުގަނޑާ އައިންތު މި ބައްދަލުކޮށްލީ އާޓިފިޝަލް ބީޗް ސަރަހައްދުން. އައިންތު، މި ހަރަކާތަކީ ހަމަ ފާހަގަކުރެވޭ ގައުމީ ޓީމް ކުރިއަށް މިއޮތް ކުޅެން ހަމަޖެހިފައިވާ ދެ މެޗަށް ހާއްސަކޮށް ބާއްވާ ހަރަކާތެއް. އަދި މިގޮތުން މި ފުރަތަމަ މެޗު މިއޮތީ މި މަހުގެ 14 ވަނަ ދުވަހަށްފަހު އަންނަ މަހުގެ 18 ވަނަ ދުވަހު ފިލިޕީންސާ ދެކޮޅަށް ރާއްޖޭގެ ހަމަ ދަނޑުގަ ބައްދަލު ކުރާނެ. ދެން އެންމެ ފުރަތަމަ މި މަހުގެ 14 ވަނަ ދުވަހު ތަޖިކިސްތާނާ ދެކޮޅަށް ދިވެހި ގައުމީ ޓީމު ނިކުންނާނެ. ދެން މީގެ ދުވަސްކޮޅެއް ކުރިން މިވަނީ ތަޖިކިސްތާނާ ދިވެހިރާއްޖެ ތަޖިކިސްތާނުގެ ބިމުގަ ވާދަކޮށް 2-0ގެ ނަތީޖާއަކުން ބަލިވެފަ. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑުމެންނަށް އުއްމީދު އެބައޮތް. އެހެން އަޅުގަނޑުމެންގެ ދިވެހި ސަޕޯޓަރުންގެ ހިތްވަރާއެކު އަދިވެސް ހަމަ މި ނަތީޖާ ބަދަލުކޮށްލުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އެބައޮތް. ރޫހެއްގަ ދަނޑު ފުރާލުމަށްޓަކާ ހުރިހާ ކުޅުންތެރިންގެ ވެސް އުއްމީދަކީ ސަޕޯޓަރުންގެ ފޯރިއާ ނުލާ މިކަމެއް ނުވާނެކަން އެންމެ ފަހުން ކުޅެވިގެން ދިޔަ ލަންކާގެ މެޗުގަ ވެސް ވަރަށް ބޮޑަށް ފާހަގަވެގެން ދިޔަ. އެހެންވީމަ ކުރިއަށް މިއޮތީ 14 ވަނަ ދުވަހު ތަޖިކިސްތާނާ ދެކޮޅަށް ރާއްޖޭގަ ކުޅޭ އޭޝިއަން ކަޕް ކޮލިފައިންގެ މެޗު. އަދި މީގެ ފަހުން 18 ވަނަ ދުވަހު ފިލިޕީންސާ ދެކޮޅަށް ރާއްޖެ ބައްދަލުކުރާ މެޗު. މި ދެ މެޗު ކުރިއަށް ދާއިރުގަ އެފްއޭއެމްގެ ވެސް އަދި ދިވެހި ސަޕޯޓަރުން، މީގެ އިތުރަށް ކުޅި ބަލަން ވަޑައިގަންނަވާ ބޭފުޅުންގެ އެ ފޯރިއާ ޖޯޝާ އެކީގަ ސަޕޯޓަރުންގެ އެ ހިތްވަރުން މި ދެ މެޗު ވެސް ރާއްޖެއަށް ކާމިޔާބު ކޮށްދިނުމަކީ ގައުމީ ޓީމްގެ ކުޅުންތެރިންގެ ހަމަ ވަރަށް ބޮޑު އެދުމެއް. އަދި ގައުމީ ޓީމު މިއޮތީ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއް ބުރާސްފަތި ދުވަހު މެޗު ކުޅެން ހަމަޖެހިފަ ވާއިރުގަ ދެން މިގަޑީގަ ކުރިއަށް މިދަނީ މި މެޗްގެ ކުރިން ކުރިއަށް ގެންދާ އިވެންޓެއް. މި ކުޑަކުދިންނަށް ހުޅުވާލާފައި ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް މިއޮތީ. މި ގަޑީގަ ހަމަ ގައުމީ ޓީމްގެ ކުޅުންތެރިން ވެސް މިކޮޅުގަ ހަރަކާތްތެރިވަމުން އެބަދޭ. ހަމަ މި ގަޑީގަ މިކޮޅަށް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ކުޑަކުދިންނަށް ގައުމީ ޓީމުގެ ކުޅުންތެރިންނާ އެއްކޮށް ފޮޓޯ ނަގާލުމުގެ ފުރުސަތު ވެސް، ބައްދަލުކޮށްލާ ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ވެސް ލިބިގެން ދާނެ. އަޅުގަނޑުމެން ބަލާނަން މި ހަރަކާތް ކުރިއަށް ދާއިރުގަ މި ހަރަކާތާ ގުޅޭ މައުލޫމާތު އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ ޒަރީރު މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހަމައަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ ގެނެސްދެވޭތޯ. ދެން ފާހަގަކޮށްލާނަން މި ގައުމީ ޓީމަށް ސަޕޯޓް ކުރުމަށްޓަކާ ގައުމީ ކުލައިން ދަނޑަށް ވަޑައިގަތުމަށް ބޭނުންފުޅުވާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ފުރުސަތެއް މިވަނީ ހުޅުވާލެވިފަ. ގައުމީ ޓީމްގެ ޖާޒީ މިތަނުން މި ކުޑަކުދިންގެ ހަވީރުން ލިބިގެން ދާނެ. މިއާ އެކީގަ ގަލޮޅު ދަނޑަށް ވަޑައިގަންނަވަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ޓިކެޓް ލިބިގެން ދާނެ. ސިޑިބަރިން ޓިކެޓް ބައްލަވައިގަންނަވާ ބޭފުޅުންނަށް 50 ރުފިޔާއަށް އަދި ގޮނޑިބަރިން ޓިކެޓް ބައްލަވައިގަންނަވާ ބޭފުޅުންނަށް 100 ރުފިޔާއަށް ޓިކެޓް ލިބިގެން ދާނެ. އެހެންކަމުން މި ކުޑަކުދިންގެ ހަވީރަކީ ވަރަށް ފަސޭހައިން އެކަލަ ކިޔޫގަ ނުޖެހި ޓިކެޓް ގަނެލަން ވެސް ހަމަ ރަނގަޅު ފުރުސަތެއް. އަދި ޓިކެޓްގެ އިތުރަށް ހަމަ އަޅުގަނޑަށް އެހެން މައުލޫމާތު ވެސް ލިބިފަ އޮތީ މިއަދު މިކޮޅުން ގައުމީ ޓީމްގެ ޖާޒީ ތަންކޮޅެއް އަގު ހެޔޮކޮށް ލިބެން ހުންނާނެ ވާހަކަ. ދެން ހަމަ އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް މި އިވެންޓް ކުރިއަށް ދާނެ. ދެން މިވަގުތު ވެސް މޫސުން އެންމެ ރަނގަޅެއް ނޫން ޝާނީ. އެހެންނު؟ އެހެން ނަމަވެސް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ކުޑަކުދިން މިކޮޅަށް މިހާރު ވެސް އަންނަމުންދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މިވަގުތު އަޅުގަނޑުމެން މި ހަރަކާތާ ގުޅޭ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ އަޙްމަދު ޒަރީރާ މި ބައްދަލުކޮށްލަނީ. އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ގައުމީ ޓީމު އެންމެ ފަހުން ކުޅެވިގެން ދިޔަ މެޗަށް ފަހު، ލަންކާގަ ހާއްސަކޮށް ކުޅެވިގެން ދިޔަ މެޗުގަ މި އައި ފޯރި އަނެއްކާ ގެނައުމަށްޓަކާ އަދި ރާއްޖޭގަ މި މެޗް ކުޅޭއިރުގަ ވަރަށް ބޮޑަށް އެ ފުރުސަތު އެބައޮތް. ކިހިނެއްތޯ އެފްއޭއެމުން މި ހަރަކާތް ކުރިއަށް ދާއިރުގަ ސަޕޯޓަރުންނަށް ކޮންކަހަލަ ޝުއޫރެއްތޯ؟ މި ހަގީގަތުގަ ރާއްޖޭގަ މި ފާހަގަކޮށްލަން ޖެހޭ އެއްކަންތައް މި ގައުމީ ޓީމް ރާއްޖޭގަ މެޗެއް މި ކުޅެނީ އަންގާރަ ދުވަހު ގާތްގަނޑަކަށް 737 ދުވަހަށް ފަހު. އެހެން ވަރަށް ދުވަސް ވެއްޖެ ރާއްޖޭ ގައުމީ ޓީމު، ސީނިއާ ގައުމީ ޓީމު ރާއްޖޭގަ މެޗެއް ނުކުޅޭތާ. ދެން ފުޓުބޯޅައިގެ ހަރަކާތްތައް މިވީ 2 އަހަރެއްހާ ދުވަހު މިއޮތީ ހުއްޓިފަ، ހުއްޓިފަ. އަޅުގަނޑުމެން މި އާ އެކްސްކޯއާ އެއްކޮށް މިހާރު ފުޓުބޯޅައިގެ މި ހަރަކާތްތައް ފެށިގެން މިދިޔައީ. ދާއިރު ކްލަބް މުބާރާތްތައް ފެށިގެން މިދަނީ. އަދި ހާއްސަކޮށް ގައުމީ ޓީމުގެ މުހިއްމު މެޗުތަކެއް، މުހިއްމު މުބާރާތެއްގަ އަޅުގަނޑު މި ދޭތެރެން ވާދަކޮށްފަ. ދެން މި އޭޝިއަން ކަޕް ކޮލިފައިންނަށް އަޅުގަނޑުމެންނާ ހަމައަށް އައިރު މިއޮތީ ދެ މެޗު ކުޅެފަ. ދެން ތިންވަނަ މެޗު ކުޅުނީ ކުރީދުވަހު ތަޖިކިސްތާނާ އެއްކޮށް. ދެން މި އަންގާރަ ދުވަހު މި ކުޅެނީ ތަޖިކިސްތާނާ އެއްކޮށް ހޯމް، އަނެއް މާލޭގަ. ދެން އޭގެ އިތުރުން ނޮވެމްބަރު 18ގަ އަނެއްކާ ފިލިޕީންސާ އެއްކޮށް ކުޅެވޭނެ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރަނީ ރާއްޖޭގެ ފުޓުބޯޅަ މި ފޯރި އަރު ގަދަކުރަން މި ގައުމީ ޓީމުގެ މެޗުތަކަކީ ވަރަށް ހާއްސަ ކަމެކޭ. އެހެންވީމަ މި ފުޓުބޯޅަ މިހާރު މި ހާލަތުން އަރައިގަތުމަށް އަޅުގަނޑު ހީވަނީ ސަޕޯޓަރުންގެ އެހީ އަޅުގަނޑުމެންނަށް ވަރަށް ބޭނުންވޭ. އެހެންވެ މިކަހަލަ ހަރަކާތެއް ވެސް އަޅުގަނޑުމެން މި ކުރިއަށް މި ގެންދަނީ. ދެން މިއަދު މި ކުޑަކުދިންގެ ހަވީރުގަ ކޮބާތޯ ހާއްސަ ކަންތައްތަކަކީ؟ ދެން މިތަނުގަ އަޅުގަނޑުމެން ކުރިއަށް މި ގެންދަނީ ހަމަ ބޮޑުބެރުގެ ހަރަކާތްތަކާ. ދެން ކުޑަކުދިން ހަވީރެއް ގޮތަށް މި ކުރިއަށް ގެންދަނީ. ދާއިރުގަ ދެން ކުޑަކުދިންގެ ތެރޭގަ އެންމެ މަގުބޫލު އެއް ކެރެކްޓަރ ރޮބޯމޭންގެ ހަރަކާތްތައް ފެށިގެން ދާނެ އިރުކޮޅެއްގެ ތެރޭގަ. ދެން އޭގެ އިތުރުން މިއަދު ހަމަ މިތަނުގަ އަޅުގަނޑުމެން މި އަންގާރަ ދުވަހު މެޗުގެ ޓިކެޓް ވިއްކަމުން މިހާރު އެދަނީ. ހަމަ ފުދޭވަރަކަށް ބޮޑު ތަރުހީބެއް ސަޕޯޓަރުންގެ ލިބެމުން އެދަނީ. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މި މެޗަށް ހާއްސަކޮށް އަޅުގަނޑުމެންނާ މި ޕާޓްނަރޝިޕް ވާ އެއްބަޔަކީ އެސްޓީއޯގެ ސްޓޯލެއް އެބަހުރި. އަދި ގައުމީ ޓީމުގެ ޖާޒީ އާންމުކޮށް މާކެޓް ރޭޓަށް ވުރެ އަގުހެޔޮ ރޭޓެއްގެ ޖާޒީއަށް މި އިވެންޓުގަ ވިއްކަމުން މިދަނީ. އަޅުގަނޑުމެން ހަމަ އުއްމީދު ކުރަން އިނގޭތޯ މި ގައުމީ ޓީމްގެ މި ދެ މެޗަށް ވެސް ހަމަ ސަޕޯޓަރުންގެ ފޯރި ވަރަށް ބޮޑަށް ލިބިގެން ދާނެ ކަމަށް. އެބަތޯ އިތުރަށް ފާހަގަކޮށްލައްވާނެ ކަމެއް؟ ދެން އިތުރަށް ހަމަ ސަޕޯޓަރުންނަށް އަންގަދޭން ބޭނުންވާ މެސެޖަކީ މެޗަށް އަންނާށޭ. ހަމައެކަނި ސަޕޯޓަރުންގެ ސަޕޯޓް ވެގެން ދާނެ ކުޅުންތެރިންނަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރަކަށް. ދެން މިކަމުގަ އަޅުގަނޑުމެންނަށް އެކި އެކި ގޮތަށް އެހީތެރިވެ ދެއްވާ ފަރާތްތަކަށް ހަމަ ވަރަށް ބޮޑަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. ހަމަ އޭގެ ތެރޭގަ ޕީއެސްއެމް ވެސް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން އިނގޭތޯ. ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެން މި ފާހަގަކުރެވިގެން ދިޔައީ އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ މި ފާހަގަކުރެއްވި ގޮތުގަ ގައުމީ ޓީމު މި ކުޅޭ ދެ މެޗަށް ވަރަށް ބޮޑަށް، ގައުމީ ޓީމު މި ކުޅޭ ދެ މެޗަށް ވެސް ވަރަށް ބޮޑަށް ސަޕޯޓް ކުރުމަށްޓަކާ ހަމަ ސަޕޯޓަރުން ދަނޑަށް ދިޔުމަކީ ވަރަށް ބޮޑު އެދުމެއް ކަމަށް. އަޅުމެން މިހާ ހިސާބުން ތިބޭފުޅުންނަށް ބިދަބިންގެ ހަރަކާތްތައް ދައްކާލާނަން. ސޯސަންގުލް މާ ފަރިވާއިރަށް، ހެ ސޯސަންގުލް މާ ފަރިވާއިރަށް، ހެ ސޯސަންގުލް މާ ފަރިވާއިރަށް، ހެ ސޯސަންގުލް މާ ފަރިވާއިރަށް، ހެ ފިޔަތައް ފާޅުވެގެން އުދުހޭ ކުދި ދޫނިތައް. ފިޔަތައް ފާޅުވެގެން އުދުހޭ ކުދި ދޫނިތައް. ހޭ ގުލްޒާރޭ މަލުގަ ފިޔަ ފޮޅުވައިގެން އުދުހެނީ. ހޭ ގުލްޒާރޭ މަލުގަ ފިޔަ ފޮޅުވައިގެން އުދުހެނީ. ސޯސަންގުލް މާ ފަރިވާއިރަށް. ހޭ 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 ފިޔަތައް ފާޅުވެގެން އުދުހޭ ކުދި ދޫނިތައް. ހޭ ފިޔަތައް ފާޅުވެގެން އުދުހޭ ކުދި ދޫނިތައް. ހޭ ގުލްޒާރޭ މަލުގަ ފިޔަ ފޮޅުވައިގެން އުދުހެނީ. ހޭ ގުލްޒާރޭ މަލުގަ ފިޔަ ފޮޅުވައިގެން އުދުހެނީ. ހޭ ސޯސަންގުލް މާ ފަރިވާއިރަށް. ހޭ ސޯސަންގުލް މާ ފަރިވާއިރަށް. ހޭ ސޯސަންގުލް މާ ފަރިވާއިރަށް. ހޭ ސޯސަންގުލް މާ ފަރިވާއިރަށް. ހޭޑީ ސޯސަންމާ ސޯފާޔަސް ފުރިފަ. ހޭޑީ ސޯސަންމާ ގޯޅީގަ ފުރިފަ. ހޭޑީ ސޯސަންމާ ގުލްޝަނުގަ ފުރިފަ. ހޭޑީ ސޯސަންމާ ސޯފާޔަސް ފުރިފަ. ހޭޑީ ސޯސަންމާ ގުލްޝަނުގަ ފުރިފަ. ހޭޑީ ސޯސަންމާ ސޯފާޔަސް ފުރިފަ. ހޭޑީ ސޯސަންމާ ގުލްޝަނުގަ ފުރިފަ. ހޭޑީ ސޯސަންމާ. ތެރޭގަ ހަމަ ވަރަށް ބައިވަރު ކުޑަކުދިން ހަރަކާތްތެރިވަމުން އެބަދޭ. އަދި މޫސުން އެންމެ ރަނގަޅު ނޫން ކަމަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކު ދަންނަވާލާނެ. ހަމަ މިތަނަށް މި ހާޒިރުވަމުންދާ ކުދިންގެ އަދަދު ހަމަ މިދަނީ އިތުރުވަމުން. މިހާރު އަޅުގަނޑާ އެއްކޮށް މިހިރީ ހަމަ ގައުމީ ޓީމްގެ ސަޕޯޓަރަކާ އެކީގަ. ކޮން ކުއްޖެއް މިހިރީ؟ އިޒިއަން. އިޒިއަން މިކޮޅަށް އައިސް އޮތީ. އިޒިއަން އިނގޭތަ މި މަހުގެ 14 ވަނަ ދުވަހު ގައުމީ ޓީމާ ތަޖިކިސްތާނާ އެބަ ބައްދަލުކުރޭ ދޯ؟ ކޮންބައެއްހެން ހީވަނީ މޮޅުވާނީ؟ ރާއްޖޭގެ ޓީމާ އެއްކޮށް ދޯ އިޒިއަން މިހިރީ؟ ގައުމީ ޓީމު، ކޮބާ އިޒިއަންގެ ފޭވަރިޓް ސަޕޯޓަރަކީ؟ ފޭވަރިޓް ކުޅުންތެރިޔަކީ؟ ރާއްޖެ މި ބައްދަލުކުރަނީ ތަޖިކިސްތާނާ އޭޝިއަން ކަޕް ކޮލިފައިން ހޯމް މެޗުގަ. ދެން ސްޓްރައިކާއަށް ކިޔަނީ ކޮން ނަމެއްތަ؟ ސްޓްރައިކާއަށް ކިޔާދެން. ސްޓްރައިކާއަކަށް ސަޕޯޓް ކުރަނީ. އެހެންވީމަ 14th ވަނަ ދުވަހު ދާންވާނެ ގައުމީ ދަނޑަށް ސަޕޯޓް ކޮށްލަން އިނގޭ. އިޒިއަންގެ އިތުރަށް ހަމަ މި ގަޑީގަ ހަމަ ވަރަށް ބައިވަރު ކުޑަކުދިން މިކޮޅުގަ ހަރަކާތްތެރިވަމުން އެބަދޭ. ދެން މި އިވެންޓް 7 ޖެހުމާ ހަމަޔަށް ކުރިއަށް ދާއިރު މިގަޑީގަ ބިދަބިން، އޭގެ އިތުރަށް އެކި އެކި ސްޓޯލްތައް ވެސް މިކޮޅުގަ އެބަހުރި. ދެން މިއަދު މިވަނީ ގައުމީ ޓީމްގެ މެޗުގެ ޓިކެޓް ވެސް ވިއްކަން ފަށާފަ. މިކޮޅު މެޗް ވިއްކަމުން ދާއިރު ހަމަ އޭގެ އިތުރަށް ގައުމީ ޓީމްގެ ޖާޒީ ވެސް ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މިކޮޅަށް މިހާރު ވެސް އަޅުމެންނަށް ގައުމީ ޓީމްގެ ޖާޒީ މިގަޑީގަ ވެސް ވިކެމުން އެބަދޭ. ތަންކޮޅެއް ހެޔޮއަގެއްގަ މިކޮޅު މިގަޑީގަ ޖާޒީ ވިއްކުމުގެ ހަރަކާތް ވެސް ކުރިއަށް މިދަނީ. އާދެ، ގައުމީ ޓީމްގެ މި ކުރިއަށް އޮތް އޭޝިއަން ކަޕް ކޮލިފައިންގެ ދެ މެޗަށް ހާއްސަކޮށް 14 ވަނަ ދުވަހު ތަޖަކިސްތާނާ ރާއްޖެ ބައްދަލުކުރާ މެޗަށް މި ކުރިއަށް ގެންދާ ހާއްސަ ކުޑަކުދިންގެ ހަވީރާ އެކީގަ އަޅުމެން ކުރިއަށް ދާއިރުގަ ގައުމީ ޓީމްގެ ކޯޗް މުހައްމަދު ޝިޔާޒް މޯހަންއާ އެކީގަ މިވަގުތު މި ބައްދަލުކޮށްލަނީ. ކޯޗް، ވަރަށް ބޮޑަށް ފާހަގަކުރެވިގެންދޭ ސަޕޯޓަރުންގެ ފޯރިއާ ޖޯޝު ދަނޑު ތެރެއިން ގުގުމާލީމަ އެ ޓީމަށް ލިބޭ ސަޕޯޓް. ކިހިނެއްތޯ ކޯޗް ފާހަގަކުރަނީ؟ އާދެ، ހަމަ ތި ވިދާޅުވި ގޮތަށް އިނގޭތޯ އަޅުގަނޑުމެންގެ ސަޕޯޓަރުންގެ ސަޕޯޓް އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ކަމަށް ވެއްޖިއްޔާމުން އެއީ ކުޅުންތެރިންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ. ކުރީ މެޗުގައިވެސް އަޅުގަނޑުމެން ކުޅުންތެރިން ވަރަށް ބުރަ މަސައްކަތް ކުރި. އެހެން ނަމަވެސް، ހާލަތު ވަރަށް ތަފާތު ދުވަހެއް، ވަރަށް ތަފާތު ގައުމެއްގަ ކުޅެން ޖެހުނީ. ފިނިހޫނުމިން ހުރީ ގާތްގަނޑަކަށް 9 10 އެހާވަރުގަ އިރުއޮއްސޭ ގަޑީގަ. ދެން އެމީހުންގެ ސަޕޯޓަރުން ކުރިމަތީގަ ކުޅެން ޖެހުމާ އެކީ ވެސް ކުޅުންތެރިން ކުރި މަސައްކަތަށާ ހިތްވަރަށް ހަމަ އައްސަރިބަހާ ސާބަހޭ އަޅުގަނޑު ދަންނަވާނީ. ދެން ރާއްޖޭގަ ކުޅޭ މެޗުގަ އަޅުގަނޑުމެންނަށް ވެސް ލިބިގެންދާނެ އެންމެ ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ އިނގޭތޯ އަޅުގަނޑުމެންގެ ފަހަތުގަ މިތިބޭ ސަޕޯޓަރުން. ސަޕޯޓަރުން ވީހާވެސް ގިނައިން ވަދެ ވީހާވެސް ސަޕޯޓް ބޮޑުވެއްޖެ ކަމަށް ވެއްޖިއްޔާ އެއީ އެޑްވާންޓޭޖަކަށް އަޅުގަނޑުމެން ވެގެންދާނެ. ކުޅުންތެރިންގެ މަސައްކަތުގެ ރޭޓު ހަމަ ޔަގީނުން ވެސް އިތުރުވެގެންދާނެ ކަމެއް އެއީ. އަބަދުވެސް ދަނޑަށް ވަދެ ބައެއްގެ ހިތްވަރު ލިބޭ ކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ އެ ހިތްވަރަކީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު އިތުރު ކުރިއެރުމަކަށް ވެގެންދާނެ. ﷲ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބަކަށް ހަމަ އެދިގެން ހަމަ ނިކުންނާނެ. ﷲ އިރާދަކުރެއްވިއްޔާ ކާމިޔާބު ހޯދޭނެ. އަޅުގަނޑުމެންނަށް އެވަރުގެ ފެންވަރު ވެސް އެބަހުރި. އަދި އެ ޓީމް ކިތަންމެ ގަދަވީ ކަމުގަ ވީ ނަމަވެސް އަޅުގަނޑުމެންގެ ފަސްގަނޑުގަ އަޅުގަނޑުމެން ކުޅުންތެރިންނަކީ އިތުރަށް ހިތްވަރު ހަމަ ނެރޭ ބައެއް މި ދެންނެވި ގޮތަށް ސަޕޯޓަރުންގެ ސަޕޯޓާއެކީ. އެހެންވީމަ، ކާމިޔާބު ކުރުމަކީ ނުވާނެ ކަމެއް ނޫން. ﷲ އިރާދަކުރެއްވިއްޔާ އެކަން ކުރެވޭނެ. ދެން އޭޝިއަން ކަޕް ކޮލިފައިންގަ މި ކުޅޭ ތަޖަކިސްތާންގެ އިތުރަށް ފިލިޕީންސާ ދެކޮޅަށް ކުޅޭ މެޗަށް ވެސް ހަމަ ޓީމު ވަރަށް ރަނގަޅަށް ތައްޔާރުވަމުން އަންނާނެ. ސަޕޯޓަރުންނަށް ކީކޭތޯ ކޯޗް ބުނެލާނީ؟ ސަޕޯޓަރުންނަށް ބުނެލާނެ އަޅުގަނޑުމެންގެ ލީގު މެޗުތައް އަދި މި 14 ވަނަ ދުވަހުގެ މެޗަށްފަހު ލީގު މެޗުތައް ފެށިގެން ކުރިއަށްދާނެ. ލީގު މެޗުތަކުގެ އެބަޔަކު ސަޕޯޓް ކުރާ ކްލަބެއް ވެއްޖިއްޔާމު ވަދެ ސަޕޯޓް ކޮށްދޭނެ. ކްލަބެއް ނެތްކަމުގަ ވިޔަސް ދަނޑަށް ވަދެ ދަނޑުގަ ކުޅިބަލަން ތިބެލުން، މޮޅު ކަމެއް ކުޅުންތެރިން ކޮށްފިކަމަށް ވެއްޖެ އަތްޖަހާލާ އެ ހިތްވަރު ދިނުން އެއީ ކުޅުންތެރިންނަށް ލިބިގެންދާނެ ހިތްވަރަކަށް ވެގެންދާނެ. އެހެންވީމަ، ކްލަބް ފެންވަރުގަވެސް ކުޅޭ މެޗުތަކުގަ ވީހާވެސް ގިނަ ބޭފުޅުން ދަނޑަށް ވަންނަ ކަމަށް ވެއްޖިއްޔާމު އެއީ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ހަމަ ހިތްވަރަކަށް ވެގެންދާނެ ކުރިއަށް ހުންނަ މެޗުތަކަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުމެންނަށް މި ފާހަގަވެގެން ދަނީ ހަމަ ގައުމީ ޓީމް ކުޅޭ މެޗުތަކުގަ ގައުމީ ޓީމަށް އެންމެ ބޮޑު ޖޯޝަކާ ފޯރިއެއް، އަދި ހަމަ ލީގުގަ ކުޅޭ މެޗުތަކަށް ވެސް އެންމެ ބޮޑު ފޯރިއާ ޖޯޝެއް މި ގެނެސްދެނީ ސަޕޯޓަރުން ކަމަށް. އެހެންވީމަ ކޯޗްގެ މި ވާހަކައިގަ ވެސް މި ފާހަގަކުރީ ވީހާވެސް ގިނަ ސަޕޯޓަރުން ދަނޑަށް ވަދެ ޓީމަށް ސަޕޯޓް ކޮށްދިނުމަށް. ނާމާން ބިޔަ ކަނޑުތެރޭ، އަޅަ ނާމާން ބިޔަ ކަނޑުތެރޭ، އަޅަ ޖެހިރާޅާ އެކު ކުދީ، އަޅަ މިސްރާބެއް ނޭނގި މިތާ، އަޅަ އޮޑިއެއްކޮށް މިއޮ މުޅި، އަޅަ ނާމާން ބިޔަ ކަނޑުތެރޭ، އަޅަ ޖެހިރާޅާ އެކު ކުދީ. އަދި ގައުމީ ޓީމަށް މިހާތަނަށް ކުޅުނު އެންމެ ހަގު ކުޅުންތެރިޔާ، 16 އަހަރުގަ ގައުމީ ޓީމްގެ ފުރަތަމަ މެޗެއްގަ ފެނިގެންދިޔަ، ސީނިއާ ޓީމާއެކީގަ ފެނިގެންދިޔަ މުހައްމަދު އިލާން އިމްރާންއާއެކީގަ މިވަގުތު މި ބައްދަލުކޮށްލަނީ. އިލާން، މި އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވެނީ ސަޕޯޓަރުންގެ ފޯރި ލިބޭ ވަރަކަށް ކުޅުންތެރިންނަށް އިތުރު ހިތްވަރެއް ލިބިގެން އެބަދޭ. ފިލިޕީންސާ ދެކޮޅަށް ކުޅޭ މި މެޗަށް ކޮބާ ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ސަޕޯޓަރުން ކިހާ ބޭނުންބާ؟ މި ހަމަ ސަޕޯޓަރުން ވީހާވެސް ގިނަ ސަޕޯޓަރުން ދަނޑަށް ވަނިއްޔާ ސަޕޯޓަރުން ވެސް ހިތްވަރު ލިބޭނެ. އެހެންވީމަ 14 ވަނަ ދުވަހު މެޗަށް އެންމެން ވެސް އަޅުގަނޑުމެންނަށް ސަޕޯޓް ކޮށްދޭން އަންނަން ވާނެ. ދެން ގައުމީ ޓީމާ އެކީގަ މި ކުރެވުނު ތަޖުރިބާއަށް ބަލާއިރުގަ ކިހިނެއް މިހާތަނަށް ފާހަގަ ކުރެވެނީ ގައުމީ ޓީމްގެ މެޗުތައް؟ މި ހަމަ ވަރަށް މި ތަފާތު އެކްސްޕީރިއެންސެކޭ ބުނެވޭނީ. މި ހަމަ ވަރަށް ބޮޑަށް ވެސް އުފާވޭ މި ފުރުސަތު ލިބޭތީ. ބޮޑަށް ޝުކުރިއްޔާ. އަދި އިލާންއަކީ ހަމަ ފާހަގަކޮށްލެވޭ ގައުމީ ޓީމްގަ މިހާތަނަށް ކުޅުނު އެންމެ ހަގު ކުޅުންތެރިޔާ. އަދި 19 އަހަރުން ދަށުގެ ގައުމީ ޓީމްގަ ވެސް ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ހޯދަމުން އަންނަ ކުޅުންތެރިއެއް. ރާއްޖޭގެ ގައުމީ ޓީމަށް ޒުވާން ޖޯޝާ އެކީގަ ކުޅުންތެރިން އަންނަ އިރުގަ ހަމަ ގައުމީ ޓީމްގެ ހުރިހާ ކުޅުންތެރިންގެ ވެސް އަދި ހާއްސަކޮށް އެފްއޭއެމްގެ ވެސް އެންމެ ބޮޑު އެދުމަކީ ދިވެހި ސަޕޯޓަރުންގެ އަޑު އަނެއްކާވެސް އިހުގަ އޮތް ގޮތަށް ގައުމީ ޖޯޝާ އެކީގަ ގަލޮޅު ދަނޑުން ފެނިގެން ދިޔުން. ހަމައެކަނި ގައުމީ ޓީމްގެ މެޗުތަކެއް ނޫން، ރާއްޖޭގަ ލީގުގަ މި ކުޅޭ ފޯރިގަދަ މެޗުތަކަކީ ވެސް ސަޕޯޓަރުންނާ އެކީގަ ދަނޑުގަ އަޑުތައް ގަދަވެގެން ދާ މެޗުތަކެއް ކަމުގަ ވާނަމަ ފުޓުބޯޅައިގެ ފޯރި އަލުން ހަމަ އިތުރަށް ފުޅާވެގެން ގޮސް ގައުމީ ޓީމުގެ ފެންވަރު އިތުރަށް މަތިވެގެން ދާނެ ކަމަށް ފުޓުބޯޅައިގެ ތަޖުރިބާކާރުން ވެސް މި ފާހަގަކުރައްވަނީ. އިވެންޓްގެ ތެރެއިން އަޅުގަނޑު މިވަގުތު މި ބައްދަލުކޮށްލަނީ އިމްރާނާ. އިމްރާނަކީ އަޅުމެންގެ ހަމަ ވަރަށް މުހިއްމު، އަޅުމެންނަށް ހަމަ ވަރަށް މުހިއްމު ތައްޓެއް ހޯދާދިނުމުގަ ހަމަ ވަރަށް ބޮޑު ހިއްސާދާރެއް. އިމްރާން، ކުރިއަށް މިއޮތް މެޗު އަޅުމެންނަށް މި މުހިއްމު ވަނީ ކިހިނެއް ވެގެންތޯ؟ އާދެ، މި އަޅުގަނޑުމެން ހަމަ މި މެޗު ކުރިއަށް އޮތީމަ، ގައުމީ ޓީމު ހުރިހާ ކުޅުންތެރިންނަށް ވަރަށް ބޮޑަށް ހަމަ ދިވެހި ރާއްޖޭގެ ދިވެހި ސަޕޯޓަރުންގެ އެހީތެރިކަން ވަރަށް ބޮޑަށް ބޭނުންވެފައި ދަޅުވެރި މި. އާދެ، އަޅުގަނޑުމެން މީގެ ކުރީގަ ވެސް ދިވެހި ރާއްޖޭގެ ގައުމީ ޓީމު ހޯދި ކާމިޔާބީތަކުގަ އެންމެ މުހިއްމު ދައުރެއް އަދާކުރި ބައެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހި ރާއްޖޭގެ ސަޕޯޓަރުން. އެހެންވީމަ ހަމަ މި 14 ވަނަ ދުވަހު އޮތް މެޗުގަ ވެސް ވީހާވެސް ގިނަ ސަޕޯޓަރުން ހަމަ ދަނޑަށް ވަޑައިގެން މި ކުޅުންތެރިންނަށް މިވަގުތު އެންމެ މުހިއްމު ހަމަ ބޭނުންވާ ކަމަކީ ހަމަ ދިވެހިންގެ ސަޕޯޓް. އެހެންވީމަ ދިވެހި ފުޓުބޯޅައިގަ މިހާރު އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ދިވެހި ރާއްޖޭގެ އެންމެހާ ރައްޔިތުންގެ އެހީތެރިކަމާ އެއްބާރުލުން ވަރަށް، ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންވީމަ ހަމަ 14 ވަނަ ދުވަހު ދަނޑަށް ވަޑައިގެން މި ކުޅުންތެރިން ސަޕޯޓް ކޮށްދެއްވުން އަޅުގަނޑު ވަރަށް އެދެން. ދެން ތަންކޮޅެއް ފުޓުބޯޅައިގަ ބަނަ ދުވަސްތަކެއް ފެނިފަ އަނެއްކާވެސް ހަމަ އުއްމީދީ ކުލަވަރެއް ފެނިގެން މިދަނީ. ކިހިނެއްތޯ މިހާރުގެ ފުޓުބޯޅަ ސިފަ ކުރައްވާނީ؟ އާދެ، މިހާރު އަޅުގަނޑުމެން ހަމަ މި ފެށި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން މިދަނީ ދިވެހިރާއްޖޭގެ ހަމަ އަޅުގަނޑުމެން ކޮންމެ ދިމާލަކުން ބަލާލިޔަސް މިހާރު ދިވެހިން ފުޓުބޯޅައަށް އަނެއްކާވެސް ފޯކަސް ކުރާ ކަމަށް. އެއީ އަޅުގަނޑުމެންގެ ދިވެހިންނަކީ ހަމަ ދިވެހި ފުޓުބޯޅައަށް ވަރަށް ލޯބި ކުރާ ބައެއްކަން އަޅުގަނޑު ހަމަ ޔަގީން. އެހެންވީމަ މިވަގުތުވެސް އަޅުގަނޑުމެން މިހާ ކުރު މުއްދަތެއްގަވެސް ދިވެހި ފުޓުބޯޅަ ނަގާ ކޮޅަށްޖަހަން މިކުރާ މަސައްކަތުގަ ހަމަ ދިވެހި އެންމެހާ ރައްޔިތުންގެ ފަރާތުން އެލިބޭ އެއްބާރުލުން ހަމަ ޝުކުރުވެރިކަމާއެކު ފާހަގަކުރަން. ދެން ހަމަ އަޅުގަނޑުމެންނަށް މިއަދުވެސް މި ފެނިގެން މިދަނީ ހަމަ އެކަން މިތަނަށް ބައިވަރު ކުޑަކުދިންނާ ހަމަ އެތައް ރައްޔިތުންނަށް ޖަމާވެ، މި ފުޓުބޯޅައިގަ މި ގެއްލިގެން ގޮއްސަ އޮތް ފޯރި ނަގާ ކޮޅަށްޖެހުމަށް އެކުރާ ހަމަ އެ އެންމެން ބޭނުންވެފަ ތިބިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެދެނީ މި 14 ވަނަ ދުވަހުގެ މެޗުގަ ވީހާވެސް ގިނަ ސަޕޯޓަރުން ދަނޑަށް ވަޑައިގެން އަދި ދިވެހި ފުޓުބޯޅައަށް އަޅުގަނޑުމެން ނަގާ ކޮޅަށްޖެހުމަށް މި ކުރާ މަސައްކަތުގަ ހަމަ އެންމެހާ ރައްޔިތުންގެ އެއްބާރުލުން ލިބުން. ޝުކުރިއްޔާ. އަޅުމެން ދެންމެ މި ވާހަކަ ދައްކާލީ އިމްރާން އަހްމަދު. އިމްރާން ވެސް އެ ފާހަގަކުރެއްވީ އަޅުމެންގެ ސަޕޯޓަރުންނަކީ ވަރަށް މުހިއްމު ބައެއް. އެހެންވީމަ މި މަހުގެ 14 ވަނަ ދުވަހު ދިވެހި ގައުމީ ޓީމު ތަޖަކިސްތާނާ ވާދަކުރަން ނިކުންނަ މެޗަށް ވީހާވެސް ގިނަ ބަޔަކު އަޅުމެންގެ ތެރެއިން ހަމަ ދިވެހި ގައުމަށްޓަކާ، ދިވެހި ގައުމީ ޓީމަށްޓަކާ ވާނެ ދަނޑަށް ގޮއްސަ ރަތްކުލައިން ދަނޑު ފުރާލަދޭން. ދުނިޔޭގެ ބިމުގަ ކޮންމެސް ތަނެއްގަ މާބުރު އުޅޭނެބާ؟ މާބުރު އުޅޭނެބާ؟ މާ ބިނދެވޭތޯ ހިންމަތް ކުރާށޭ. ހޭ މާ ބިނދެވޭތޯ ހިންމަތް ކުރާށޭ. ހާއްސަކޮށްގެން ބާއްވާ މި ފޯރީގަ ދަނޑަށް މި ހަވީރާ އެކީގަ ބައްދަލު ކުރާއިރުގަ ހަމަ ފާހަގަކޮށްލެވޭ ގިނަ އަދަދެއްގެ ކުޑަކުދިން މި ސަރަހައްދުގަ އެބަ ހަރަކާތްތެރިވޭ. މި ސަރަހައްދަކީ މި ބޮޑުބެރުގެ އިތުރަށް ރޯބޯމެންގެ ހަރަކާތްތައް ވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ އިވެންޓެއް. ދެން އަޅުގަނޑުމެން ހަމަ ބައެއް ކުޑަކުދިންނާ ވާހަކަ ދައްކާލާނަން. ގައުމީ ޓީމް ކުޅޭ މެޗަށް ދާން ބޭނުންތަ ގަލޮޅު ދަނޑަށް؟ ފުޓުބޯޅަ. ވަރަށް ތައްޔާރުވެގެން ކޮލުގަ ދިދަޔާ އެއްޗެއް ޖަހާލައިގެން ކުދިން ހަމަ މި ތިބެނީ ކުޑަކުދިންގެ ހަވީރަށް އައިސް. ދެން ކުޑަކުދިންގެ ހަވީރުގަ ހަމަ ފާހަގަކުރެވޭ ކަންތައްތަކަށް ބަލާއިރު އަޅުގަނޑުގެ ފަހަތުން ޖާޒީއާގެ ޖާޒީ ވިއްކުން ކުރިއަށް އެބަދޭ. ގައުމީ ޓީމްގެ ޖާޒީ މިތަނުން އެހެންޏާ ލިބޭ ވަރަށްވުރެ އަގު ހެޔޮކޮށް ލިބޭނެ ކަމަށް މި މައުލޫމާތު ލިބެނީ. އަޅުގަނޑުމެން ހަމަ ބަލާލާނަން ޖާޒީއާގަ މިހާރު މި ޖާޒީ ވިކިފަ ހުރި ވަރެއް ނުވަތަ މިތަނަށް ލިބެމުންދާ ތަރުހީބު ވެސް. ކޮބާ މިހާރު މަޑުމަޑުން އެބަ ގިނަވޭ ކުދިން ދޯ. ރޮބޯމޭން އަންނާނީ ހަމަ ކުދިން އެންމެ ގިނަވާ ގަޑި ބަލާފަ. އެހެން ހުރިހާ ކުދިން ވެސް ޖެހޭނެ ތައްޔާރަށް ތިބެ އިނގޭ. މަދުމަދުން ރޮބޯމޭންގެ ފޭންސް އެބަ ފެނޭ ހުޑީސް ލައިގެން މިތިބި ދޯ. ހުރިހާ ކުދިންނަށް އެބަ އިނގޭ މިހުރި ތަށިތަކާ އެއްކޮށް ފޮޓޯ ނެގުމުގެ ފުރުސަތުވެސް. މި ހަމަ ތިން ތައްޓާ އެކީގަސް ހުރިހާ ކުދިންނަސް ހުރިހާ ބޭފުޅުންނަސް ފޮޓޯ ނެގުމުގެ ފުރުސަތު އެބަ. އަދި ގައުމީ ޓީމުގެ ކުޅުންތެރިންނާ އެކީގަސް ފޮޓޯ ނަގާލާ ވާހަކަ ދައްކާލާ ހެދުމުގެ ފުރުސަތު އެބަ. އެއާއެކީގަ މި ސަރަހައްދުގަ ތިބޭފުޅުންނަށްޓަކާ ގައުމީ ޓީމުގެ ޖާޒީ، ޖާޒީއާގެ ސްޓޭންޑުން އެބަ ވިއްކާ. އަދި މި މެޗުގެ ޓިކެޓު ވެސް މި ސަރަހައްދުގަ ހަމަ ތިބޭފުޅުންނަށް ލިބެން އެބަހުރި އިނގޭ. މި މެޗަކީ އޭޝިއަން ކަޕް ކޮލިފައިންގ ރާއްޖެ ތަޖިކިސްތާނާ ބައްދަލުކުރާ މެޗު، ހޯމް މެޗް. މި ސެކަންޑް ލެގް. ފުރަތަމަ ލެގް ތަޖިކިސްތާންގަ މިހާރު ނިމިފަ ވަނީ. ދެވަނަ މެޗް މިއޮތީ 14 އޮކްޓޯބަރު 3 ގަޑި 30ގަ މެޗް ފެށޭނެ. ހުރިހާ ބޭފުޅުން ވެސް ދަނޑަށް ދުރުވަން ވާނެ. ވަރަށް ގިނަ މިހާރު ފޯރީގަ ދަނޑަށް މި އިވެންޓްގެ ތެރެއިން މި ބައްދަލުކޮށްލަނީ ނިހާންއަށް. ނިހާން، ކުރިއަށް މިއޮތީ ހަމަ ވަރަށް މުހިއްމު މެޗެއް އަނެއްކާވެސް ދޯ. މި ސަޕޯޓަރުންގެ ފޯރި ކިހާވަރެއްގެ ދައުރެއް އަދާކުރާނެ ޓީމު ނެރޭ ނަތީޖާއެއްގަ؟ ސަޕޯޓަރުންގެ ފޯރި ވަރަށް ބޮޑަށް ބޭނުންވާނެ މި މެޗަށް. ދެން އަހަރު ޓީމުގެ އެންމެންގެ އެދުމަކީ ހަމަ ހުރިހާ ސަޕޯޓަރުން ވެސް ދަނޑަށް އައިސް އަހަރު ޓީމަށް ސަޕޯޓް ކޮށްދިނުން. އިރާދަކުރާ މޮޅުވާނެ. ދެން 2008 ވަނަ އަހަރުގެ ހަމަ ހަނދާންތައް އަޅުމެން ހަމަ އެންމެ ބޮޑަށް ވަނީ ހަމަ ވަރަށް ސަޕޯޓަރުންގެ ފަރާތުން މުޅި ގައުމު އެއްކޮށް ގާތްގަނޑަކަށް ހަމަ ނިކުތް، ގައުމު އެއްކޮށް ރަތްކޮށްލި ފަހަރެއް އެއީ. އެކަހަލަ ހަމަ އުފާވެރި ހަނދާންތަކާ އެކީގަ އަނެއްކާވެސް ހަމަ ފުޓުބޯޅައިން އާ ދިރުމެއް އައިސް، އަނެއްކާވެސް ފުޓުބޯޅައިގެ އާ ރަނގަޅު ނަތީޖާތަކެއް ހޯދަމުން ގައުމީ ޓީމު މި އަންނަނީ ދޯ. ކޮބާ ކިހިނެއް ވަނީ ތައްޔާރީތައް؟ ތައްޔާރީތައް ވަރަށް ދުވަސްތަކަކަށް ފަހު މިހާރު މިދަނީ ރަނގަޅަށް ކަންނޭނގެ އިރާދަކުރާ. ދެން އަހަރުން އެންމެންގެ ހަމަ ފޯކަސް މިއިންދީ މިހާރު ކުރިއަށް މި މެޗަށް އިރާދަކުރާ ހަމަ މެޗުން މޮޅުވުމަށް. ތެންކް ޔޫ. ނިހާން އަޅުން ދެންމެ މި ވާހަކަ ދައްކާލީ މިގަޑީގަ ފޯރީގަ ދަނޑަށް މި އިވެންޓް ކުރިއަށް ދާއިރުގަ އަޅުމެން ހަމަ ވަރަށް ގިނަ އެބަ ހަނދާން ކޮށްލަދޭ. މިކޮޅުގަ ބޮޑުބެރު އޭގެ އިތުރަށް ހަމަ ސަގާފީ އެކި އެކި ނެށުމުގެ ހަރަކާތްތައް ވެސް ކުރިއަށްދޭ. އޭގެ އިތުރަށް މިކޮޅުގަ ދިވެހި ގައުމީ ޓީމުގެ ޖާޒީ ވެސް ހަމަ ވަރަށް ހެޔޮ އަގެއްގަ ލިބެމުން އެބަ ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އިރުއޮއްސި 6 ޖެހުމާ ހަމަޔަށް މި އިވެންޓް ކުރިއަށް އެބަދޭ. ހަމަ ކުޑަކުދިންނަށް ވަކިން ހާއްސަކޮށް ހަމަ ކުޑަކުދިންނަށް މިއޮތީ ހަމަ ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިފަ. ގައުމީ ޓީމުގެ ހަމަ ކުޅުންތެރިން ވެސް މިކޮޅުގަ ހަރަކާތްތެރިވަމުން މިދަނީ. ހަމަ އެ ކުޅުންތެރިންނާ އެއްކޮށް ފޮޓޯއެއް ނަގާލާ އަދި ޖާޒީގަ ސޮއިކޮށްލަން ބޭނުން ކަމަށް ވެއްޖެއްޔާ ހަމަ އެ ފުރުސަތު ވެސް މިއޮތީ ހުޅުވިފަ އިނގޭތޯ. ހަމަ މިކޮޅަށް އާޓިފިޝަލް ބީޗް ސަރަހައްދަށް ވަޑައިން ދެއްވާ. ގައުމީ ޓީމްގެ ކުރިއަށް އޮތް ދެ މެޗަށް ހަމަ ސަޕޯޓަރުން ވަރަށް ބޮޑަށް ބޭނުން ވާކަމަށް އެފްއޭއެމްއާ ކުޅުންތެރިން ވެސް ފާހަގަކުރާއިރުގަ، މިހާރު މި ބައްދަލުކޮށްލަނީ ގައުމީ ޓީމްގެ ޑޮކްޓަރ، ޑޮކްޓަރ ހިޝާމްއާ އެކީގަ. ކިހިނެއްތޯ ފާހަގަކުރެވެނީ ކުރިއަށް މިއޮތް މެޗަށް ގައުމީ ޓީމްގެ ކުޅުންތެރިންގެ ފިޓްނަސްއާ މިކަންކަން؟ މިވަގުތު ފިޓްނަސްގެ އެއްވެސް އިޝޫއެއް އިރާދަކުރެއްވިޔާ އެއްވެސް ޕްލޭޔަރެއްގެ ނެތް، އެއްވެސް އިންޖަރީއެއް އެއްޗެއް އިރާދަކުރެއްވިޔާ ނެތް. އެކަމަކު އަނެއްހެން ދިގު ދަތުރެއް ކޮށްފަ އައިމަ ކުޑަކޮށް ވަރުބަލިކަން އެބަހުރި. އެކަމް އިރާދަކުރެއްވިއްޔާމު މެޗަށް ވާއިރަށް އެ ވަރުބަލިކަން ފިލުވާނެ ކަމަށް މި އުއްމީދު ކުރަނީ. މިއަދު ދެން އިރާދަކުރެއްވިޔާ އަނެއްކާ ޓްރޭނިން މި ފަށަނީ. ފަށާއިރު ހަމަ ރިކަވަރީއާ އައިސް ހުރިހާ އެއްޗަކަސް ވިލް ބީ ވޯކިން ދޯ. އަނެއްހެން ހަމައެކަނި ވަރުބަލިކަމެއް މިއުޅެނީ، ޓްރެވަލް ވަރުބަލިކަމެއް. އަޕާޓް ފްރޮމް ދެޓް އިރާދަކުރެއްވިޔާ ރަނގަޅު ހުރިހާ ކަމެއް ޕްލޭޔަރުންގެ. ޑޮކްޓަރ ކިހިނެއް ފާހަގަކުރަނީ ސަޕޯޓަރުންގެ ފޯރިއާ ޖޯޝު ލިބުނީމަ މި ކުޅިވަރަށް މި އަންނަ ފޯރި؟ ސަޕޯޓަރުން ވަރަށް މުހިއްމު ކަންނޭ. އަޅުގަނޑު އަބަދުވެސް ބުނާ އެއްޗެއް މި ފުޓުބޯޅައިގެ 11 ކުޅުންތެރިންގެ އިތުރުން ދެން 12 ވަނަ މީހާއަކީ ސަޕޯޓަރުންނޭ އިނގޭތޯ. ސޯ އެ ސަޕޯޓު ދީފިއްޔާ އަޅުގަނޑަށް ހީވަނީ އަދި އިތުރަށް ކުޅުންތެރިން ކިކުވެސް އިތުރަށް އަރާނެ ކަންނޭނގެ އިނގޭތޯ. ސޯ ވަރަށް މުހިއްމު ހަމަ ހުރިހާ ބޭފުޅުން ދަނޑަށް ވަޑައިގެން އަޅުގަނޑުމެންނަށް ސަޕޯޓު ކޮށްލަދިނުން. ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ އުއްމީދަކީ ހަމަ ޑޮކްޓަރ ވެސް މި ފާހަގަކުރެއްވި ގޮތަށް އަދި ކުޅުންތެރިން ވެސް މި ފާހަގަކުރަމުންދާ ގޮތަށް ދަނޑަށް ވީހާވެސް ގިނަ ސަޕޯޓަރުން 14 ވަނަ ދުވަހު ފިލިޕީންސާ ދެކޮޅަށް، މާފުކުރައްވާ، 14 ވަނަ ދުވަހު ތަޖަކިސްތާނާ ދެކޮޅަށް ރާއްޖޭގެ ގައުމީ ޓީމް ނިކުންނައިރު، އަދި 18 ވަނަ ދުވަހު ފިލިޕީންސާ ދެކޮޅަށް ނިކުންނައިރުގަ ވީހާވެސް ގިނަ ސަޕޯޓަރުން ދަނޑަށް ދިއުން. މި ހަރަކާތްތައް ކުރިއަށް ދާއިރުގަ ހަމަ ފާހަގަކޮށްލާނަން، މި ގައުމީ ޓީމްގެ ޖާޒީ ވިއްކުމުގެ ހަރަކާތެއް ކުރިއަށް އެބަދޭ. މިއާ އެކީގަ އެސްޓީއޯގެ ސްޓޯލެއް މިތަނުގަ ބެހެއްޓިފަ އެބަހުރި. މީގެ އިތުރަށް ހަމަ ފާހަގަކުރެވޭ، ގަލޮޅު ދަނޑުގަ ދިގު ކިއުގަ ތިބެގެން ޓިކެޓް ގަނުމުގެ ބަދަލުގަ މިތަނުން ޓިކެޓް ގަނެލުމުގެ ފުރުސަތުވެސް އެބައޮތް. 14 ވަނަ ދުވަހުގެ މެޗަށް ޓިކެޓް ވިއްކަމުން މިދަނީ ކުޑަކުދިންގެ ހަވީރުގެ ތެރެއިން. ދެން މިއާ އެކީގަ ރޯބޯމޭންގެ ހަރަކާތްތައް ވެސް ހަމަ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ. ތެރެއިން އާޓިފިޝަލް ބީޗުގަ ކުރިއަށްދާ ހަރަކާތްތަކުގެ ތެރެއިން މިގަޑީގަ ހަމަ ކުރިއަށް އެބަދޭ ފޭސް ޕެއިންޓިންގެ ހަރަކާތްތައް ވެސް ހަމަ ކުދިން ކިޔޫގަ ޖެހިގެން ގައުމީ ދިދަ މި ކޮލުގަ ކުރަހާލުމުގެ ފުރުސަތު މިތާނގަ މިއޮތީ ހުޅުވާލައިފަ. ކޮލުގަ އެކަންޏެއް ނޫން އިނގޭތޯ، ހަމަ އަތްތިލާގަ ވެސް ހަމަ ގައުމީ ދިދަ ކުރަހާލުމުގެ ފުރުސަތު މިކޮޅުގަ މިއޮތީ ހުޅުވާލައިފަ. މިގަޑީގަ ވެސް ހަމަ ވަރަށް ތުއްތު ކުއްޖަކު ފޭސް ޕެއިންޓް މި ހޭންޑް އެކުއްޖާ އަތުގަ ކުރަހަމުން މިގެންދަނީ. އޭގެ އިތުރަށް ހަމަ އިތުރު ދެ ކުއްޖަކު ވެސް މިގަޑީގަ ހަމަ މިކޮޅުގަ އެބަ ހަރަކާތްތެރިވަމުންދޭ. އޭގެ އިތުރަށް މިކޮޅުގަ ހަމަ އެހެނިހެން ސްޓޯލްތައް ވެސް ކުރިއަށް އެބަދޭ. މިގަޑީގަ އަޅުގަނޑު މި މަޑުކޮށްލަނީ މި އެސްޓީއޯ ޕީޕަލްސް ޗޮއިސްގެ ފަރާތުން މިކޮޅުގަ ކުރިއަށްދާ ސްޓޯލެއްގަ. ކޮޅުން ކުޑަކޮށް ވާހަކަ ދައްކާލާނަން. ކޮބާ މިކޮޅުގަ ކަންކަމެއް ކުރިއަށް މިދަނީ؟ ފްރީ ޓޭސްޓިން އެސްޓީއޯ. މި އުޅެނީ؟ މީ ޑެވޮންޑެ. މިހާރު ކުރިއަށް މިދަނީ ހަމަ އަހަރުމެންގެ ހަމަ ސްޓޯލުން އަޅުގަނޑުމެންގެ ބްރޭންޑްސްތައް ބޮޑަށް ދައްކާލަން ވެގެން. މިހާރު މިއުޅެނީ ޗިއޯސްގެ ހަމަ އެކި ފްލޭވަރސްތައް، ދެން މިއިނީ މޫ ޗޮކްލެޓް، ދެން މިއިނީ ޑެވެންޑެލްގެ ފުލް ކްރީމް، ދެން މިއިނީ ނަބާޓީ ބިސްކެޓް، ދެން މިއިނީ އަހަރުން ހަމަ ވިއްކާ ބްރޭންޑެއް ހަމަ ރިންޑާ ބްރޭންޑްގެ މެޓާ. އާދެ، އެސްޓީއޯ ޕީޕަލްސް ޗޮއިސްގެ ފަރާތުން މިކޮޅުގަ ކުރިއަށްދާ ސްޓޯލްގަ މިހިރީ ހަމަ ފްރީ ޑްރިންކްސް ހަމަ މިކޮޅަށް އައިސް ހަމަ ރަހަ ބަލާލުމުގެ ފުރުސަތު. ދެން މި އުޅެނީ ޗިއޯ ގާޑަންސް މި ބްރޭންޑްގެ އެކި އެކި ބުއިންތައް. އޭގެ އިތުރަށް ހަމަ މޫ، އޭގެ އިތުރަށް މި ޑެވޮންޑެލް މި ދެ ބްރޭންޑްގެ މިލްކް މިކޮޅުގަ އެބަހުރި ހަމަ ހިލޭ ރަހަ ބަލާލުމުގެ ފުރުސަތު ލިބިގެންދޭ. އޭގެ އިތުރަށް ހަމަ އަޅުމެން ކުޑައިރުގެ ވަރަށް ބޮޑު ހަނދާނަކާ ގުޅިފަވާ ކާށި މެޓާވެސް މިކޮޅުގަ ލިބެން އެބަހުރި އިނގޭތޯ. ފޯރީގަ ދަނޑަށް މި އިވެންޓްގަ މި ހަމަ ފާހަގަކުރެވެނީ ގިނަ އަދަދެއްގެ ކުޑަކުދިން ވެސް މިތަނުގަ ހަރަކާތްތެރިވަމުންދާއިރުގަ މި އިވެންޓަކީ ގައުމީ ޓީމުން ކުރިއަށް ކުޅެން ހަމަޖެހިފަވާ ދެ މެޗަށް ވީހާވެސް ގިނަ ސަޕޯޓަރުން ވެއްދުމަށްޓަކާ މި ދެ މެޗް ޕްރޮމޯޓް ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ ހަރަކާތެއް. ސަޕޯޓަރުންގެ ފޯރިއާ ޖޯޝާ އެކީގަ މެޗެއް ކުޅެލުމުގެ ތަޖުރިބާ އެންމެ ބޮޑަށް ކުރައްވާފަވާ ގައުމީ ޓީމްގެ ކުރީގެ ކުޅުންތެރިއެއް އަދި މިހާރު އެފްއޭއެމްގެ އެކްސްކޯ މެމްބަރު އުމޭރާ އެކީގަ މިވަގުތު މި ބައްދަލުކޮށްލަނީ. އުމޭރު ފާހަގަކުރެވެނީ، އުމޭރުމެން ކުޅުނު އިރުގަ ހަމަ ވަރަށް ބޮޑަށް ކިކު އާދެ މި ޕްލޭޔަރުންނަށް މި ދަނޑުގަ ސަޕޯޓަރުން މި ދޭ ފޯރި. ކިހިނެއްބާ ފާހަގަކުރާނީ ކުރިއަށް މިއޮތް ދެ މެޗަށް ވެސް ސަޕޯޓަރުން ކިހާ މުހިއްމުތޯ؟ އަޅުގަނޑަށް ގަބޫލުކުރޭ ގޮތުގަ ކޮނީ ރާއްޖޭގަ ކުޅޭއިރު، އަޅުގަނޑުމެން ކުރީގަ ހޯދާފަ ހުރި ކާމިޔާބުތަކަށް ބަލާއިރު، ސަޕޯޓަރުންގެ މި ރޯލް ވަރަށް މުހިއްމޭ. އެއީ ހަމަ ފުލް ހައުސްއެއްގަ ހަމަ ކޮންމެ ފަހަރަކު ވެސް ރާއްޖެ ގައުމީ ޓީމު ކުޅެފަ އިންނާނެ. އެހެންމަ ސަޕޯޓަރުންގެ އެކޭ ސަޕޯޓާ އެއްކޮށް ވީމަ ކުޅުންތެރިންނަށް އިތުރު ހިތްވަރެއް ލިބޭ. އެއީ އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރޭ ކަމަކީ. ދެން އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތް ދެ މެޗުގައި އަދި ހާއްސަކޮށް 14 ވަނަ ދުވަހު މި މެޗަށް ވެސް ސަޕޯޓަރުން ވީހާވެސް ގިނަ ސަޕޯޓަރުން ހަމަ ދަނޑަށް ވަދެ، މިވަގުތު ފުޓުބޯޅައިގެ ހާލަތާ މި ހުރިހާ ކަމަކަށް ބަލާފަ، ހަމަ ވީހާވެސް ގިނަ ބަޔަކު ދަނޑަށް ގޮސް ހަމަ މި ނެޝަނަލް ޓީމަށް ސަޕޯޓް ކޮށްދެއްވާށޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ނެޝަނަލް ޓީމުގެ ހުރިހާ ކުޅުންތެރިން ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަމަ އެ ކުޅުންތެރިން ވެސް ސަޕޯޓަރުން ހިތްހަމަޖެހޭވަރުގެ ނަތީޖާއެއް ހޯދަދޭ މަސައްކަތް ކުރާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ. ދެން ވަރަށް ބޮޑަށް އެފްއޭއެމުން ވެސް މަސައްކަތް ކުރޭ ކުރީގެ އޮތް ފޯރި އަނެއްކާވެސް ގެނައުމަށްޓަކާ. ހަމައެކަނި ގައުމީ ޓީމެއް ނޫން، ލީގުގައި ހަމަ ވަރަށް ފޯރިގަދަ މެޗްތަކެއް ކުރިއަށް މިދަނީ. އުމަރު ކިހިނެއް ފާހަގަކުރާނީ މި މެޗްތަކަށް ވެސް ކުރީގައި އޮންނަ ކްލަބްތަކުގެ ފޯރިއާ އެއްޗިހި އަލުން އަނބުރާ ގެނައުން ކިހާ މުހިއްމުބާ؟ މިހާރު ކޮންމެ ގޮތެއް ވިޔަސް ވަރަށް ދުވަސްކޮށްފަ ސީޒަން މި ފެށުނީ ދޯ. ފެށުނު އިރުގަ ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް ޗޭންޖް ވެގެން އައިސް މި ފެށުނީ. ދެން ހާއްސަކޮށް ނެޝަނަލް ޓީމުގެ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ނެޝަނަލް ޓީމުގެ ރިޒަލްޓްސްތައް ރަނގަޅު ވެގެންނޭ ފުޓުބޯޅައިގެ ކުރިއަށް ދެވޭނީ ވެސް. އޭރަށް މީގަ ސަޕޯޓަރުންނަށް ނެޝަނަލް ޓީމުގެ ނަތީޖާތައް ދަށްވާ ވަރަކަށް އޭގެ އެމީހުން އަބަދުވެސް ނާއުއްމީދެއްގަ ތިބޭނެ. އެހެން އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ސަޕޯޓަރުންގެ މި ހުރިހާ ސަޕޯޓެއް ލިބިގެންނޭ. އަދި ޕްލަސް ނެޝަނަލް ޓީމުގެ ހުރިހާ ކުޅުންތެރިން ވެސް އެބަ ޖެހޭ އެކަން ބަދަލުކުރަން ކުރެވެން ހުރިހާ މަސައްކަތެއް ކުރަން. އެއީ އަޅުގަނޑަށް ގަބޫލު ކުރޭ ނެޝަނަލް ޓީމުގެ ރިޒަލްޓްސް ރަނގަޅު ވެއްޖިއްޔާމު ފުޓުބޯޅައިގެ ރަނގަޅު ސީޒަނެއް ހަމަ ނިންމާލެވޭނެ ކޮންމެ އަހަރެއްގެ ވެސް. އެ އަޅުގަނޑަށް ގަބޫލު ކުރޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ހަމަ ފާހަގަކުރޭ އުމޭރު ވެސް މި ފާހަގަކުރި ގޮތަށް އުމޭރަކީ 2008 ވަނަ އަހަރުގަ ސާފް ޗެމްޕިއަންޝިޕްގެ ރަން ތަށި ރާއްޖެއަށް ގެނެސްދިން ޓީމްގަ ހިމެނޭ ކުޅުންތެރިއެއް. އަދި މިހާރު ހަމަ އެފްއޭއެމްގަ ގިނަ މަސައްކަތްތަކެއްގަ ފުޓުބޯޅައިގެ ޑިވެލޮޕްމަންޓް މަސައްކަތްތަކުގަ ކުރިއަށް ދާއިރުގަ އެ ފާހަގަކުރެއްވި ގޮތަށް ގައުމީ ދަނޑުގަ ފުޓުބޯޅަ ބަލަން ތިބޭ ސަޕޯޓަރުން އެދޭ ފޯރިއަކީ ޓީމްތަކަށް ލިބޭ ހަމަ ވަރަށް ބޮޑު ހިތްވަރެއް. ޓީމްތަކުގެ ކުޅުން އިތުރަށް ރަނގަޅުކޮށް، ގައުމީ ޖޯޝާ އެކީގަ ހާއްސަކޮށް ގައުމީ ޓީމްގެ ފެންވަރު މަތިކުރުމަށް ސަޕޯޓަރުންގެ ފޯރިއަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ. ފުރުސަތު ލިބި ދުނިޔޭގަ ބައްދަލުވޭ އަނެކުންނާ. ބައްދަލުވާ އިންސާނުން ގެއްލޭތަން އަންނާނެ. އޭ ފުރުސަތު ލިބި ދުނިޔޭގަ ބައްދަލުވޭ އަނެކުންނާ. ބައްދަލުވާ އިންސާނުން ގެއްލޭތަން އަންނާނެ. އެ ނަމަވެސް ހަނދާންތައް ފަހުން އާދޭ. ނަމަވެސް ހަނދާންތައް އަދި ގައުމީ ޓީމްގެ ކުޅުން ކުރިއަށްދާ މެޗްތަކަށް ހަމަ ސަޕޯޓަރުން ވީހާވެސް ގިނައިން ދަނޑަށް އައުމަށް އެންމެ ބޮޑަށް ކުޅުންތެރިއެއްގެ ހައިސިއްޔަތުން ފާހަގަކުރެވެނީ، މި ކުޅުންތެރިން ވަރަށް ބޮޑަށް ފާހަގަކުރާއިރުގަ މިވަގުތު މި ބައްދަލުކޮށްލަނީ ގައުމީ ޓީމްގެ ގޯލްކީޕަރ މުހައްމަދު ފައިސަލްއާ އެކީގަ. ފައިސަލް، މި ކުޅޭ އިރުގަ ހާއްސަކޮށް ސަޕޯޓަރުންގެ އެކަ ފޯރިއާ އެކީގަ ކުޅޭ އިރުގަ ކޮންކަހަލަ ޝުއޫރުތަކެއްތޯ އަދި ކުޅުމަށް ކޮންކަހަލަ ހިތްވަރުތަކެއްތޯ ލިބެނީ؟ އަސްލު މި ފުޓުބޯޅައިގަ އެންމެ ފޯރި މި ގަދަވަނީ އަސްލު ފުޓުބޯޅައިގެ ބިއުޓީއަކީވެސް 12 ވަނަ ކުޅުންތެރިޔާ ސަޕޯޓަރުން. އެހެންވީމަ ސަޕޯޓަރުން ދަނޑަށް ވަދެ ސަޕޯޓް ކުރުމުން އެ ލިބެނީ އަނެއް މުޅި ޓީމަށް 50%އަށްވުރެ ބޮޑު އެއްޗެއް އެބަ ލިބޭ ސަޕޯޓަރުންގެ ފަރާތުން އަނެއް މޮޅުވުމުގަ. އަބަދުވެސް ޓީމުތައް މޮޅުވުމުގަ ސަޕޯޓަރުންގެ ހިއްސާ ވަރަށް ބޮޑު. އެހެންވީމަ ސަޕޯޓަރުން ވީހާވެސް ގިނައިން ދަނޑަށް ވަންނާށޭ، ވަދެ ގައުމީ ޓީމަށް ސަޕޯޓް ކޮށްދޭށޭ. ދެން ތަޖިކިސްތާނާ ދެކޮޅަށް އެންމެ ފަހުން ކުޅުނު މެޗުގަ ހަމަ ވަރަށް ހިތްވަރު ކުރިތަން ފެނިގެން ދިޔަ. ރާއްޖޭގަ މި ކުޅޭ ހޯމް މެޗަކީ ހަމަ ވަރަށް އެޑްވާންޓޭޖް ބޮޑު މެޗަކަށް ވާނެ. އެ ދަނޑުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ އެގައުމުގެ ސަޕޯޓަރުން ވަރަށް ގިނަ. ކިހިނެއްތޯ އުއްމީދު ކުރަނީ ދިވެހި ޓީމް ކުޅޭއިރުގަ 14 ވަނަ ދުވަހު ސަޕޯޓަރުންގެ ފޯރި ލިބޭނެ؟ 14 ވަނަ ދުވަހު ރާއްޖޭގަ މި ކުޅޭ މެޗުގަ ދިވެހި ސަޕޯޓަރުންގެ ހިތްވަރަކަށް ވާންވާނީ ދިވެހި ސަޕޯޓަރުން އަނެއް ދަނޑަށް ވަދެ ކުޅުންތެރިންނަށް ސަޕޯޓް ދޭންވީ. އެއީ އަވޭގަ އަޅުގަނޑުމެން ކުޅުނު މެޗުގަ އަނެއް އަޅުގަނޑުމެންގެ އެއްވެސް ސަޕޯޓަރެއް ނެތް ދަނޑަކު. އެހެންވީމަ އޭގެ އެޑްވާންޓޭޖް މިއޮތީ އަޅުގަނޑުމެންނަށް މިފަހަރު ލިބިފަ. އެހެންވީމަ ހުރިހާ ސަޕޯޓަރުން ދަނޑަށް އަންނާށޭ، އައިސް ސަޕޯޓް ކޮށްދޭށޭ. ވަރަށް ބޮޑަށް ކާމިޔާބީ އެދެން އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި ކުރިއަށް މިއޮތީ ތަޖަކިސްތާނާ ރާއްޖެ ބައްދަލުކުރާ އޭއެފްސީ އޭޝިއަން ކަޕް ކޮލިފައިންގެ ދެވަނަ މެޗު، ރާއްޖޭގަ ކުޅޭ މެޗު. ތަޖަކިސްތާނާ ދެކޮޅަށް ކުޅޭ މި މެޗުގަ ވެސް ފައިސަލް ވެސް އެ ފާހަގަކުރި ގޮތަށް ވީހާވެސް ގިނަ ސަޕޯޓަރުން ދަނޑަށް ދިއުމަކީ ކުޅުންތެރިންގެ ވެސް ހަމަ އެންމެ ބޮޑު އުއްމީދު. ފޯރީގަ ދަނޑަށް މި އިވެންޓް ކެތެން އަޅުގަނޑު މިހާރު މި ބައްދަލުކޮށްލަނީ ގައުމީ ޓީވީ ފަރުމާކުރެއްވި ފަރާތަށް. އަދި މި ޖާޒީއާގެ ފަރާތުން މި ގައުމީ ޓީމުގެ ޖާޒީ ފަރުމާކޮށްފަ މިވަނީ. ގައުމީ ޓީމުގެ ޖާޒީ، ޖާޒީއާގެ ފަރާތުން މިކޮޅުގަ ވިއްކަމުން ވެސް އެބަދޭ. ހަމަ އެކަމާ ބެހޭގޮތުން ބެލުންތެރިންނަށް މައުލޫމާތުކޮޅެއް ގެނެސްދިނުމަށް މި ބައްދަލުކޮށްލަނީ ޖާޒީއާގެ ފައުންޑަރ ދިލްޝާން. ދިލް، ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު، އަލްހަމްދުލިއްލާހް. ގަޑީގަ ހަމަ މިކޮޅުގަ އެބަ ކުރިއަށްދޭ. އަޅުގަނޑަށް ހަމަ އެންމެ މީހުން އެއްވެގެން އުޅޭތަން މި ފެންނަނީ މި ޖާޒީއާގެ މި ސްޓޯލްގަ. ކޮންކަމެއް މި ކުރިއަށްދަނީ؟ މިހާރު މިތާގަ އަޅުގަނޑުމެން މި މެޗަށް ޖާޒީ ވިއްކަން އެފްއޭއެމުން އެދުމުގެ މަތިން އަޅުގަނޑުމެން މިތާގަ މެޗަށް ޖާޒީ ވިއްކަން ސްޓޯލެއް ހަދާ މި އުޅެނީ. ދެން މިތާގަ އުޅޭނެ ދެ ކޮލިޓީއެއްގެ ޖާޒީ. އެއީ ސަޕޯޓާސް ވާޝަންއަކާ ދެން އޮތެންޓިކް ވާޝަންއަކާ. އޮތެންޓިކް ވާޝަންއަކީ މި އޮތެންޓިކް މެޓީރިއަލްގަ ބެޖުތަކާ އެއްޗިހި މި ސިލިކޮން ބެޖު ޖަހާފަ ތަންކޮޅެއް ހައި ކޮލިޓީ އެއްޗެއް. ދެން ސަޕޯޓާސް ވާޝަން އެއީ މި ހަމަ ނޯމަލީ އެއްކަލަ ޖާޒީ ހަދާ މެޓީރިއަލްއެއްގަ ތަންކޮޅެއް އެފޯޑަބަލް އަގަކަށް ދެ ވައްތަރެއް ވެސް ވިއްކޭ ގޮތަށް އަސްލު ހަދާ މިހުރީ. ދެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލެވޭ އަސްލު މި އަދިވެސް މިކަހަލަ މި ގޮވާލެވުމަކަށް ވަރަށް ސަޕޯޓް އެބަ އޮތްކަން އަސްލު ހަމަ ގައުމީ ޓީމު މެޗެއް ކުޅެންޏާ އަދިވެސް ދަނޑަށް މީހުން ދާނެކަން. އެ ތަރުހީބު ވަރަށް ބޮޑަށް ފެނިގެން ދޭ. މި ހަމަ ހުރިހާ ސައިޒެއްގެ ޖާޒީސް މިކޮޅުން ލިބެން މިގަޑީގަ އެބަހުރި؟ މިގަޑީގަ ހަމަ އަޅުގަނޑުމެން އެއްކަލަ މިގަޑީގަ މި ސްޓޮކު ހުންނާނެ ހަމަ އެންމެ ތުއްޕުޅު ބޭފުޅުން ފެށިގެން ގޮސް މި 3XL ހަމަވެސް ލިބެން ހުންނާނެ ދެ ވައްތަރުގަވެސް. ދެން އަނެއް މިކޮޅުން އަޅުގަނޑުމެން ހުސްވެފަ އިން ސައިޒެއް ވެއްޖެ އަޅުގަނޑު މިހާރު ޕްރީ އޯޑާ ނަގާލާފަ މެޗުގެ އެއްދުވަސް ކުރިއަށް ހަމަ ލިބޭ ގޮތަށް ރެޑީ ކޮށްލެވޭނެ. ދެން މިކޮޅުގަ ވިއްކަމުން ދާއިރު ހަމަ ބެލުންތެރިން ވަރަށް ބަލާލާ ހިތްވާނެ. ކިހިނެއްބާ ރޭޓުތައް މި އުޅެނީ؟ އަގުތައް ކިހިނެއްބާ؟ ކިޔޭތޯ؟ މިކޮޅުގަ ޖާޒީ ވިއްކަމުން ދާއިރު ކިހިނެއްބާ މި ޖާޒީތަކުގެ އަގުތައް މި އުޅެނީ؟ އަގުތައް މި އުޅެނީ ކުރިން ވެސް ބުނިހެން ހަމަ ދެ ކޮލިޓީއެއް މި އުޅެނީ. އެއީ އޮތެންޓިކް ވާޝަން 500އަށް. އެ ނޯމަލީ އަޅުގަނޑުމެން އަސްލު އަނެއް 600އަށް ވިއްކާ އެއްޗެއް މިއަދު މި ހަވީރުގަ މި ވިއްކަނީ 500އަށް. ދެން އަނެއް ސަޕޯޓާސް ވާޝަން އަޅުގަނޑުމެން ނޯމަލީ ވިއްކަނީ 250އަށް. އެކަމު މި ހަވީރުގަ އަޅުގަނޑު މި ވިއްކަނީ 200އަށް. އެހެންވީމަ އަނެއް އެ ހަމަ ކުދިބޮޑު ހުރިހާ ސައިޒްތަކެއް ވެސް މިވަގުތު އަދި ލިބެން އެބަހުރި. ވަރަށް ރަނގަޅު ފުރުސަތެއް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މިގަޑީގަ ދެންމެ އަޅުގަނޑު މި ވާހަކަ ދައްކާލީ ޖާޒީއާގެ ފަރާތުން ދިލްއާ. ދެން ދިލް ވެސް ހަމަ ފާހަގަ ކުރައްވާފަ ވަނީ މިކޮޅުގަ މިގަޑީގަ ހަމަ ހުރިހާ ސައިޒެއްގެ ދެ ކޮލިޓީއެއްގެ ޖާޒީ މިކޮޅުގަ ވިއްކަމުން ދާ ކަމަށް. އާއްމު ގޮތެއްގަ ޖާޒީ ވިއްކާ އަގަށްވުރެ މިގަޑީގަ މިކޮޅުން ބައްލަވައި ގަންނަވާނަމަ ޖާޒީ ލިބޭ އަގުވެސް ތަންކޮޅެއް ކުޑަކަމަށް މި ވިދާޅުވެފަ މިވަނީ. އެހެންމަ ގައުމީ ޓީމުގެ ޖާޒީއެއް ކޮންމެހެން ވެސް ބައްލަވައި ގަންނަވަން ވާނެ. 14 ވަނަ ދުވަހު ގައުމީ ޓީމު މެންގެ ރަސްމީ ދަނޑަށް އަރާ އިރުގަ އަޅުމެން ވެސް ދިވެހި ގައުމީ ޓީމާއެކު ތިބިކަން ބުނެދިނުމުގެ ގޮތުން އަޅުމެން ވެސް ގައުމީ ޓީމުގެ ޖާޒީގަ ދަނޑަށް ގޮސް ގައުމީ ޓީމަށް ސަޕޯޓް ކުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. ދެން ގައުމީ ޓީމުގެ ހަމަ ކޮންމެ ކުޅުންތެރިޔަކު ވެސް އޭގެ އިތުރަށް ކޯޗުން ވެސް ހަމަ އަބަދުވެސް ކޯޗު ވެސް ފާހަގަކުރައްވާފަ މިވަނީ މި ގައުމީ ޓީމާއެކު ސަޕޯޓަރުން ގައުމީ ޓީމާ އެކު ތިބުމަކީ ޓީމަށް ލިބިގެންދާ އިތުރު ހިތްވަރެއްގެ ގޮތުގަ. އެހެންވީމަ ސަޕޯޓަރުންގެ މި ހިތްވަރަކީ ކުޅުންތެރިންގެ ހިތްވަރާ، ސަޕޯޓަރުން މިދޭ ސަޕޯޓަކީ ކުޅުންތެރިންގެ ހިތްވަރާ ވަރަށް ބޮޑަށް ގުޅި ލާމެހިފަވާ އެއްޗެއް. އެހެންވީމަ މި ގަޑީގަ ޖާޒީއާގެ ފަރާތުން މި ކުރިއަށްދާ މި ހަރަކާތުގަ ބައިވެރިވެވަޑައި ހަމަ ޖާޒީއެއް ބައްލަވައިގަތުމަކީ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް އިނގޭތޯ. މިކޮޅުން މި ގަޑީގަ ތަންކޮޅެއް ހެޔޮ އަގެއްގަ މި ލިބެމުން ވެސް ދަނީ. ލޭ ކަކުވާ. ހައްލާރެ ވައްލާރެ، ހައްލާރެ ވައްލާރެ، ހައްލާރެ ވައްލާރެ. މަޅު ހިފާލާ ކިޔާށޭ ވައްލާ. ވަރު ނުލާ ބޮޑު ރާޅުގާ ޖައްސާ. އެފާރެއް ޖަހާލާފަ ޖޯރެއްގަ ސޮއްސާފަ ފޮނުގަނޑުގަ މަޅުގަނޑު އަޅާ. ބާރަށް ޖަހާލާފަ ޖޯރެއްގަ ސޮއްސާފަ ފޮނުގަނޑު މަޅުގަނޑު އަޅާ. ރާޅު ހޮޅިލީމަ ފޯރި ގަދަވާނެ، ފޯރި ގަދަވާނެ، ފޯރި ގަދައިރު އަޅާ ތަން ބަލާ. ރާޅު ހޮޅިލީމަ ފޯރި ގަދަވާނެ، ފޯރި ގަދަވާނެ، ފޯރި ގަދައިރު އަޅާ ތަން ބަލާ. ރާޅު ހޮޅިލީމަ ފޯރި ގަދަވާނެ، ފޯރި ގަދަވާނެ، ފޯރި ގަދައިރު އަޅާ ތަން ބަލާ. ރާޅު ހޮޅިލީމަ ފޯރި ގަދަވާނެ، ފޯރި ގަދަވާނެ، ފޯރި ގަދައިރު އަޅާ ތަން ބަލާ. ހޭ، ބިޔަ ބޮޑު ރާޅުގެ މައްޗަށް އުފުލިލާ. އުފުލިލާ. ގުދު ގުދު ލައްވާ ކަތިކާތާ ދަމުން. ފޯރީގަ ދަނޑަށް މި އިވެންޓްގެ ތެރެއިން އަޅުގަނޑު އަނެއްކާވެސް އިތުރު ބޭފުޅަކާ މި ބައްދަލުކޮށްލަނީ. ހަމަ ވަރަށް މުހިއްމު ފަރާތެއް، ދިވެހިރާއްޖޭގެ ފުޓުބޯޅައިގެ އެންމެ ފޯރިގަދަ ޒަމާނުގަ މި ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް މިއޮތީ. އެ ޒަމާނުގަ މި ސަޕޯޓަރުން އެންމެ ގިނަ އެއް ކްލަބް ކަމަށްވާ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ މިހާރު އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް މިވަނީ ފަސްޓް ޑިވިޝަނަށް ބަދަލުވެ، ލީގުގަ ވާދަކުރަމުން މިއަންނަނީ. ވަރަށް ރަނގަޅު ކާމިޔާބީތަކެއް ވެސް ހޯދަމުން މިއަންނަނީ. އަޅުން މިހާ ހިސާބުން މި ބައްދަލުކޮށްލަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ބޯޑު މެމްބަރ ޔޫސުފް. ޔޫސުފް، ކިހިނެއްތޯ؟ ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން މި ނިއު ރޭޑިއަންޓް ފާހަގަ މިކުރެވެނީ ފެށުނީއްސުރެން ވެސް އެންމެ ސަޕޯޓަރުން ގިނަ ޓީމްގެ ގޮތުގަ. ހަމަ މި ލީގުގަ ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވޭ ހަމަ ސަޕޯޓަރުން ފުދޭވަރަކަށް ދަނޑަށް ވަދެ ނިއު ކުޅޭ މެޗެއް ވެއްޖެޔާމު. ދެން މިހާރު މިއޮތީ ގައުމީ ޓީމާ ޖެހިފަ. ކޮބާބާ މި ކިހާވަރެއްގެ މުހިއްމު މަޗަކަށް ވެގެން ދާނެބާ؟ މި ސަޕޯޓަރުންގެ ދައުރު ކިހާވަރެއްގެ މި ދައުރެއް އަދާކޮށްފާނެބާ މި ގައުމީ ޓީމްގެ ނަތީޖާ ބަދަލުކޮށްލުމުގަ؟ މި އަޅުގަނޑު މިތިބީ ހަމަ 12 ވަނަ ކުޅުންތެރިޔާގެ ގޮތުގަ މި ވަރަށް ފޯރިގަ ޖޯޝާއެކު އަޅުގަނޑުމެންނަކީ އެއް ޓީމެއްގެ ގޮތުގަ ސަޕޯޓަރުންނަކީ ވެސް އެއް ބައެއްގެ ގޮތުގަ ތިބޭ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ ހަމަ 12 ވަނަ ކުޅުންތެރިޔާ ގޮތުގަ މިތިބީ އަޅުގަނޑު މިތިބީ ރެޑީގަ. އެހެންވީމަ އަނެއް ގައުމީ ޓީމަށް އަޅުގަނޑު ބުނެލަން ބޭނުންވަނީ އަނެއް އަޅުގަނޑު މިތިބީ ތިބޭފުޅުންގެ ފަހަތުގަ. އެހެންވީމަ މި ތިބޭފުޅުން ކުރާ ހުރިހާ އުއްމީދަކަށް ވާހަކައަކީ މި ކުޅުން އަނެކެތި ކުރާށޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިތިބީ ހަމަ މި 12 ވަނަ ކުޅުންތެރިޔާ ގޮތުގައި އަޅުގަނޑުމެން ކުރަން ހުރިހާ ހިތްވަރެއް އަޅުގަނޑުމެން ކުރާނަމޭ. ހަމަ ނިއުރޭޑިއަންޓަށް ކުރާ ސަޕޯޓަށް ވުރެ އިތުރަށް އަޅުގަނޑުމެން މި ފަހަރު ސަޕޯޓް ކޮށްދޭނަމޭ. އިނގޭތޯ؟ ކޮބާތޯ ސަޕޯޓަރުން ދެއްވާނެ މެސެޖެއް؟ ސަޕޯޓަރުން ދެއްވާނެ މެސެޖަކީ އަޅުގަނޑު މިހާރު، އަނެއް، މިއަދުވެސް އަޅުގަނޑުމެން ސަޕޯޓަރުން މިތިބީ ރެޑީ ކޮށްފަ. އަޅުގަނޑު ރޭގަ ވާހަކަ ދައްކާފިން ހުރިހާ އެންމެން، އަނެއް، ހުރިހާ ސަޕޯޓަރުން ތިބީ ވަރަށް ފޯރިގަ ޖޯޝާ އެކުގަ. ހަމަ ނިއުރޭޑިއަންޓާ، އަނެއް، ނިއުރޭޑިއަންޓު އެއީ މި ވާހަކައަކީ ގައުމީ ޓީމު ނޫނަސް ނިއުރޭޑިއަންޓުގެ ސަޕޯޓަރުން މި ނުކުންނަނީ ގައުމީ ޓީމު ތަމްސީލު ކުރާތީވެ ހަމަ ގައުމީ ޓީމާ އެއްކޮށް ތިބިކަން ދައްކުމަށްޓަކާ 12 ވަނަ ކުޅުންތެރިޔާ ގޮތުގަ އަޅުގަނޑުމެން މިތިބީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ކުރަން ހުރިހާ މަސައްކަތެއް ސަޕޯޓަރުގެ ގޮތުގަ ކޮށްދޭނަން. އެ ވާހަކަ ބުނެލަން ބޭނުންވަނީ. ދެން ސަޕޯޓަރުންގެ ވަރަށް ބޮޑު އުއްމީދެއް އެއީ މި މެޗުން މޮޅުވުން. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޔޫސުފް. އަޅުގަނޑު ދެންމެ މި ވާހަކަ ދައްކާލީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބްގެ ބޯޑް މެމްބަރ ޔޫސުފްއާ. ޔޫސުފްގެ ވާހަކައިގަ ހަމަ މި ފާހަގަ ކުރެއްވީ، އަޅުގަނޑުމެން އެބަ ޖެހޭ ޓީމުގެ 12 ވަނަ ކުޅުންތެރިޔާގެ ގޮތުގަ ގައުމީ ޓީމަށް ސަޕޯޓް ކުރުމަށް ގަލޮޅު ދަނޑަށް ވަންނަން. އެހެންވީމަ މިމަހުގެ 14 ވަނަ ދުވަސް އިނގޭތޯ، މިމަހުގެ 14 ވަނަ ދުވަހު ތަޖިކިސްތާނާ މި ބައްދަލު ކުރަނީ. އެއަށްފަހު އަންނަ ނޮވެމްބަރު މަހުގެ 18 ވަނަ ދުވަހު އަނެއްކާވެސް އަޅުމެންގެ ދަނޑުގަ ފިލިޕީންސާ ދިވެހި ގައުމީ ޓީމު ބައްދަލު ކުރުމަށް ހަމަޖެހިފަ މިވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ހަމަ އުއްމީދަކީ ސަޕޯޓަރުންގެ ފުރިހަމަ ތަރުހީބު އިނގޭތޯ، ސަޕޯޓަރުންގެ އެއްބާރުލުން ދެއްވާ އަޅުގަނޑުމެންގެ ގަލޮޅު ދަނޑު ހަމަ ރަތްކުލައިން ފުރާލުން އިނގޭތޯ. އާދެ. މިއޮތީ މިހާރު ބިދަބިންނަށް ކަނޑައެޅިފައި ހިސާބަށް ނިމިފަ. ދެން އޮންނާނީ، ދެން އޮންނާނީ ކޮން އައިޓަމެއްހެން ހީވަނީ ކޮއްކޮޔަށް؟ ކޮއްކޮ އިނގޭތަ ކޮން އައިޓަމެއް ދެން އޮތީ؟ ރޮބޯމޭން. ވަރަށް ބަރާބަރު. ދެން އޮންނާނީ ރޮބޯމޭން. އެކަމަކު ރޮބޯމޭން އަންނާނީ ކުދިން ތަންކޮޅެއް އަދި މިއަށްވުރެ ތަންކޮޅެއް ހަމަ ބޮޑުތަނުން ކާރިއަށް ޖެހިލީމަ އިނގޭ. ބޮޑުތަނުން ކާރިއަށް. ކާރިއަށް އަންނަންވީ ހުރިހާ ކުދިން ވެސް. މި ސަރަހައްދުގަ މިވަގުތު ވެސް ހަމަ މި މެޗުގެ ޓިކެޓް ވިއްކަމުން ދާކަން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އިނގޭ. ހަމަ ހުރިހާ ބޭފުޅުންގެ ސަމާލުކަމަށްޓަކާ 14 ވަނަ ދުވަހު 14 އޮކްޓޯބަރު 2025ގަ މި ކުޅެވޭ އޭޝިއަން ކަޕް ކޮލިފައިން ތަޖިކިސްތާން އަދި ދިވެހިރާއްޖެ ބައްދަލުކުރާ މެޗުގެ ޓިކެޓް މި ސަރަހައްދުން މިހާރުވެސް ވިކެމުން އެބަދޭ. އަދި މިއަދުގެ އިތުރުން މާދަމާޔާ އޭގެ އަނެއްދުވަހުވެސް ގަލޮޅު ދަނޑު ސަރަހައްދުގަ ތިބޭފުޅުންނަށް މި ޓިކެޓްތައް ބައްލަވާ ގަނެވޭނެ. 50 ރުފިޔާއަށް ސިޑިބަރި އަދި 100 ރުފިޔާ ގޮނޑިބަރިން ޓިކެޓު އަނެއް ލިބިވަޑައިގަންނަވާނެ އިނގޭ. ދެން އަދި ހަމަ މިއާއެކީގަ މިވަގުތު މިތާގަ ގައުމީ ޓީމުގެ ކުޅުންތެރިން އެބަ ހަރަކާތްތެރިވޭ. ތިބޭފުޅުންނަށް އެ ކުޅުންތެރިންނާ އެކީގަ ފޮޓޯ ނަގާލާ އޮޓޯގްރާފް ނެގުމުގެ ކަންތައްތައް ވެސް މި ސަރަހައްދުގަ ކުރިއަށް އެބަދޭ. އަދި ހަމަ އެއާއެކީގަ އެސްޓީއޯއިން ތިކުދިންނަށް، ކުޑަކުދިންނަށް ހާއްސަކޮށް ތަފާތު ފުޓްބޯޅައާ ގުޅުންހުރި ގޭމްތައް އެބަ ކުރިއަށް ގެންދޭ. ގޯލް ޖަހާލައިގެން ވެސް އަނެއް އިނާމު ލިބޭ ކަހަލަ ގޭމްތައް އެބަހުރި އިނގޭ. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންގެ ދިވެހި އަމިއްލަ އުފެއްދުމެއް ކަމަށްވާ ޖާޒިއާގެ ދިވެހި ގައުމީ ޓީމުގެ ޖާޒީ، ޖާޒިއާގެ ސްޓޭންޑުން ލިބިވަޑައިގަންނަވާނެ. މި ސަރަހައްދުގަ މި ހުރިހާ ކަމެއް ހަމަ އެކު އެކީގަ ކުރިއަށް މިދަނީ. އެހެންވީމަ ރޮބޯމޭންނަށް ދިޔުމުގެ ކުރިން އަދި އެއްފަހަރު އެއް ޑާންސް އެބަ އިނގޭ. ވިދަވިން. ކޮބާ؟ ރޮބޯމޭން ރެޑީތަ؟ ރޮބޯމޭން ރެޑީތަ؟ އަދި ތިޔަށްވުރެ އަޑުގަދަ ވާންޖެހޭ އެބަ. އެބަ ހީވޭ އިނގޭ އަންނަން އުޅޭހެން. ކޮންދިމާލަކުން ބާ އަންނާނީ؟ ކޮންދިމާލަކުން؟ މިދިމާލުން. ޔަގީން. ތިޔަ ތިއްބަ ފަހަތުން އައިސް ޔަގީނާ ދާނީ. ކޮންކޮޅަކުން އަންނާނީ ގިނަ ކުދިން؟ ކޮންކޮޅަކުން؟ މިކޮޅުން. މިކޮޅުން ދޯ. ހިނގާބަ ގޮވާލަން އެންމެ އެއްކޮށް. ވަން، ޓޫ، ތްރީ، ރޮބޯމޭން! އަދި އެއްފަހަރު. ވަން، ޓޫ، ތްރީ. ކޮބާތަ؟ މިކޮޅުން. ޔަގީން. އަޅެ މިހެން ހުންނާނީ ވެސް އިނގޭ. ކޮބާ؟ މިހެން ހުއްޓަ ފަހަތު ތާލެވިޔަ ކިނާ ދާނީ. ސިއްސައެއްނު ދާނީ. އެބައާދޭ، އެބައާދޭ، އެބައާދޭ. އަދި ގޮވާލާ، އަދި ގޮވާލާ ކުދިން، ރޮބޯމޭން! ކޮންކޮޅަކުން؟ މިކޮޅުން، މިކޮޅުން، މިކޮޅުން. ޔަގީން. ކޮންކޮޅަކުން؟ މިހާރު މިކޮޅުން، މިހާރު މިކޮޅުން، މިހާރު މިކޮޅުން. އެއީ ތިޔޮން އައީ. އޭރުވެސް ސައިފްބޭބެ ބުނިން ދޯ ނޭނގޭނޭ އަންނަ ކޮޅެއް. އަވަހަށް ޖާގަ ހަދާލާ، ޖާގަ ހަދާލާ. ރޮބޯމޭން ބުނާ ކުދިން އިނގޭ ސްޓޭޖަށް އަރާނީ. ހުރިހާ ކުދިން މިތާ ތިބޭނީ. ރޮބޯމޭން ނަގާނެ ކުދިން ސްޓޭޖަށް، ބުނާ ކުދިން ސްޓޭޖަށް އަރާނީ އިނގޭ. މިތާ ކައިރިއަށް ހުރިހާ ކުދިން އައިސް ތިބޭނީ. ކުޑަކުޑަކޮށް ފަހަތަށް ޖެހިލާ، ކުޑަކުޑަކޮށް ފަހަތަށް ޖެހިލާ، ފަހަތަށް، ފަހަތަށް، ފަހަތަށް. ކުޑަކޮށް، ކުޑަކޮށް ބޮޑެތި ބޭފުޅުން ފަހަތަށް، މަޑުމަޑު. ކުޑަކޮށް ފަހަތަށް، ކުޑަކުޑަކޮށް ފަހަތަށް. ކުޑަކުދިން ބައިތިއްބަވާ. ބޮޑެތި ބޭފުޅުން ކުޑަކޮށް ފަހަތަށް، ބޮޑެތި ބޭފުޅުން ކުޑަކޮށް ފަހަތަށް. ކުޑަކުދިން އާދެ، ކުޑަކުދިން ކައިރިއަށް، ކުޑަކުދިން ކައިރިއަށް. ހުރިހާ ކުދިން އެއްކޮށް ތަށި ހިއްލާލެގާ. ތިރީގަ، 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 ތިރީގަ މަޑު، ތިރީގަ މަޑު. Mambo. Chapa. No te canses. ¿Y qué fue? No hiciste nada. Con tanta chapa, pa' hacerle ranking, tanking, tan. ¿Y qué fue? No hiciste nada. Con tanta chapa, pa' hacerle ranking, tanking, tan. Mambo. Chapa. Chicken banana, chicken banana, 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 chicken banana, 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 chicken banana, chicken banana, banana, banana. Allah. Si tú quieres bailar, jugar, pintar, cantar, tú puedes venir a mi casa. Que tengo compartir contigo, contigo. Chipi, chipi, chapa, chapa, rubi, rubi, raba, raba, mágico, mi rubi, rubi, bum, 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 bum. Chipi, chipi, chapa, chapa, rubi, rubi, raba, raba, mágico, mi rubi, rubi, bum. Tú quieres cantar, yo te voy a enseñar. Si quieres venir a mi casa, yo digo a mi mamá, que diga a tu mamá, que deje venirte a mi casa. Tengo un muñeco regalón que si me da su biberón no llora, no llora. Que en mi libreto una canción que todos vamos a cantar ahora, ahora. Chipi, chipi, chapa, chapa, rubi, rubi, raba, raba, mágico, mi rubi, rubi, bum, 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 bum. Chipi, chipi, chapa, chapa, rubi, rubi, raba, raba, mágico, mi rubi, rubi, bum. Chipi, chipi, chapa, chapa, rubi, rubi, raba, raba, mágico, mi rubi, rubi, bum, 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 bum. Chipi, chipi, chapa, chapa, rubi, rubi, raba, raba, mágico, mi rubi, rubi, bum. Me gusta salir y amanecer, beber y enloquecerse. Y cuando el día termine, no sé si la vuelvo a ver. Yo que no traje bloqueador pa' tanto calor que quema. Y ese cuerpito que tú tienes, el traje de baño chiquitito te queda. Esa blanquita con el sol y de una ya se pone morena. Un trago de mano bien borracha, todos saben que su vida es extrema. Dice que no, pero sé que mi flow le corre por la pena. Y ese cuerpito que tú tienes, el traje de baño chiquitito te queda. Esa blanquita con el sol y de una ya se pone morena. Un trago de mano bien borracha, todos saben que su vida es extrema. Dice que no, pero sé que mi flow le corre por la pena. Oh, you said no, no, no. I said no, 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 no. You say take me home. I said no, Pérignon. No, my sign is no, my number is no. You need to let it go, you need to let it go, need to let it go. I to the I to the no, no, no. My name is no, my sign is no, my number is no. You need to let it go, you need to let it go, need to let it go. I to the I to the no, no, no. I'm feeling untouchable, untouchable. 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 I'm feeling All my ladies, listen up. If that boy ain't giving up, lick your lips and swing. Changyan, janan, ding dong, game. Ding dong, game. Game start. ஆப்பட்ட ஆப்பட்ட, ஆப்பட்ட ஆப்பட்ட, ஆப்பட்ட ஆப்பட்ட, ஆ. ஆப்பட்ட ஆப்பட்ட, ஆப்பட்ட ஆப்பட்ட, ஆப்பட்ட ஆப்பட்ட, ஆ. Don't you want me like I want you, baby? Don't you need me like I need you now? Say tomorrow, but tonight go crazy. All you gotta do is just meet me at the السلام عليكم، خلوا الفرحة بإيديكم، أبشروا بالخير يجيكم. إي، إي، سلام عليكم، فيفا الحب تهديكم، وتحقق أمانيكم. إي، إي، مونديال. Five, four, three, two, one, six, seven. Six, seven. Nothing beats a Jet2 holiday. And right now, you can save £50 per person. That's £200 off for a family of four. Nothing beats a Jet2 holiday. This Jet2 holiday will be one for the books. I hope everyone is strapped in and ready to go. Welcome to Flight J Squad. Enjoy the ride. Nothing beats a Jet2 holiday. And right now, you can save £50 per person. That's £200 off for a family of four. Four, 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 off for a family of four. Four, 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 four. You can save £50. Pounds, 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 pounds. Right now. Ladies and gentlemen. Party rock. Yeah. Hey, hey, I don't know about you, what? But I came to party tonight, yeah. If you with me, what? Put your hands up right now. Every day I'm Gangnam Style. Look who we are, we are the dreamers, we make it happen, 'cause we believe it. Look who we are, we are the dreamers, we make it happen, 'cause we can see it. It's true. Keep the passion, dreams red, oh yeah. It's true. ވީ މައްޗަށް ނަގާލާށޭ. ގުގުމާ ފަޒާގަ ވީ އަޑުތައް ވަށާލާށޭ. ގައުމީ އެއް ރޫހެއްގަ އެއްކޮށް ނަށާލާށޭ. އަވަހަށް ވީ ޖޯޝުގަ އަތްތައް ގަތާލާށޭ. ކެއްސާ ރަތާ ހުދުގެ ލަޝްކަރޭ މީ. ހަލުވިކޮށް ދުވާ ރަތް މަސްތަކޭ މީ. ހޯދާނެ ފަހަރޭ މީ ސާފް ކަޕްގެ ރަސްކަން މީ. ހަށި ނެރެ ދައްކާ ގަދަ ފަންވަރޭ މީ. ގައުމީ ހަށީގަ ލޭ ކައްކުވާލަ، ފަރުދުން ފަހުރުވެރިވަ ދައްކުވާލަ، މިނިވަން މި ގައުމު ނަން ރަން ކުލާގަ މި ބިން ފަންނުގަ އުހަށް ފައްވުވާލަ. ފަހަރޭ މި އަހަރެމެން ވާނެ ދެކުމަށް ކެރި ރަން މެޑަލް ވި ކަރުގައި އެޅުމަށް. އުތުރުން ފަށާގެން މުޅި ރާއްޖެ ދެކުނަށް ދިވެހިން ތިބީ ތި ދަރިނާއި އެކުގަ. ހާސިލް ކުރަން ނިކުމެ ލަނޑުދަނޑިތަކެއް ވާ ފޯރި އަންނުވެޔެ ވަރުބަލި ކަމެއް. ވާސިލް ވާން އަމާޒަށް އަދު ފަރިތައޭ. މީ ތަށި ނަގަން ވެސް މަގު ފަހި ބައެއް. ކޮން ބައެއް؟ ދިވެހިން. ކުޅިވަރުގެ ވަރު ނުފިލި މިލެއިން ހުދު ހުދު މި ވެލިން ރިވެތި ފެހި ވެށިން ގިނަ ގުނަ ހުނަރު ކުދިން އާދެ، އާދެ، ޖާގަ އެބައޮތް. ދިވެހިންގެ އަޒުމް ފުޓުބޯޅައިން ގައުމަށް އުފާ ހޯދުން. އާދެ، ކާރިއަށް. މައްޗަށް ހުރިހާ ކުދިން! އަހަރެންގެ އަޒުމް ފުޓުބޯޅައިން ގައުމަށް އުފާ ހޯދުން. އަހަރެންގެ އަޒުމް ފުޓުބޯޅައިން ގައުމަށް އުފާ ހޯދުން. އަހަރެންގެ އަޒުމް ފުޓުބޯޅައިން ގައުމަށް އުފާ ހޯދުން. ޕެނަލްޓީ، އަޝްފާގް. އަޝްފާގް ކޯނާ ތިރި ތިރި. މިފަހަރު ރާއްޖެ ޣައްސާން. ފޮނުވާލި ބޯޅަ. އުމޭރު، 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 އުމޭރު ކުރިއަށް ފޮނުވާލި ބޯޅަ. ރާއްޖެ ކުރިއަށް ފޮނުވާލި ބޯޅަ ގޯލްގެ ތެރެއަށް ވަދެ. ހަމްޒާ ވަރަށް ހިތްގައިމު، ވަރަށް ރީތި، ވަރަށް ސާޅި ގޯލެއް އަޅުގަނޑު ބޭނުންކުރީ. ކާމިޔާބުކޮށްދިނީ. ވަރަށް ބަލާލާފަ. ފަހަތަށް ޖެހިލާ ކުދިން، ގައުމީ ޓީމަށް ޖާގަދީ ކުދިން ފަހަތަށް ޖެހިލާ. Our heroes, our national football team are stepping onto the field again. This is not just a game. This is our heart. This is where we always unite. We've been doing this for a long time. Standing together, cheering together, believing together. Now it's time to bring the heat back. Let's bring back our spirit. Let's unite again. Let's show up as the 12th player on that field. They work hard for us. Now we stand for them. Every voice counts. Every clap matters. Every cheer gives power. So together, let's make this island shake with pride. Say it with me! Maldives! Maldives! Because this is our time, our team, our home. Let's bring the energy, let's bring the victory. This is not just football, this is family, this is pride. Hey, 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 hey. Hey, hey. ކުޅެލާ ޖޯޝާ އެކުގަ ފޯރިޔާ، ކުޅެލާ މިލެޔާ ގަމަށް ހިތްވަރު ދެމާ. ކުޅެލާ ޖޯޝާ ކޮބާ ކުދިން މަޑުމަޑު ބާބާ. ފޯރިޔާ، ކުޅެލާ މިލެޔާ ގައުމަށް ހިތްވަރު ދެމާ. ދިވެހިން އެކުވެ އަތުކުރި އޮޅާލާ މެ ހިތްވަރު ދެމާ. ދިވެހިންނޭ މީ އަޒުމުގަ ތިބެ މެ ހިތްވަރު ދެމާ. މީ ވަތަން އެދި ގޮވާ އެކުވެރިކަމާ އަޚުވަންތަކަން ގެނުވައިދޭނެ. މި އަޒުމުގަ ތިބެން އަތާ އެއްގުޅާ. ކުޅެލާ ތެދުވެ ނުތިބެ ބުންވަރާ ޖޯޝުގާ ހުދު ފެހި ރަތް ދިދަ ވިހުރާލަމާ. ތެދުވެ ނުތިބެ ބުންވަރާ ޖޯޝުގާ ހުދު ފެހި ރަތް ދިދަ ވިހުރާލަމާ. ދިވެހިން ތެދުވެ ފޯރީގަ ގައުމަށްޓަކާ އަތްގުޅާ. ދިވެހިންނޭ މި ފަހުރާއި ޝަރަފަށްޓަކާ ތެދުވަމާ. މި ވަޠަން އެދި ގޮވާ އެކުވެރިކަމާ އަހުވަންތަކަން ގެނުވައިދޭނެ. މި އަޒުމުގަ ތިބެން އަތާ އަތްގުޅާ. ކޮބާ، ކޮބާ، ފޯރި ކޮބާ؟ އަތްޖަހާލާ، އެންމެ އެއްކޮށް އަތްޖަހާލާ. އެންމެ އެއްކޮށް. Pick yourself up and dust yourself off and back in the saddle. You're on the front line, everyone's watching. You know it's serious, we're getting closer, this isn't over. The pressure's on, you feel it, but you got it. ކޮބާ ގައުމީ ޓީމަށް އަދިވެސް އެއްފަހަރު ހޫނު ތަރުހީބެއް. އެންމެ އެއްކޮށް. 'Cause this is Africa. Samina, mina, eh, eh, waka, waka, eh, eh. Samina, mina, sangalewa. This time for Africa. Samina, mina, eh, eh, waka, waka, eh, eh. Samina, mina, sangalewa. This time for Africa. Africa. Hey, hey, hey. This time for Africa. Samina, mina, eh, eh, waka, waka, eh, eh. Samina, mina, sangalewa. Samina, mina, eh, eh, waka, waka, eh, eh. Samina, mina, sangalewa. This time for Africa. This is Africa. Hey, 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 hey. Samina, mina, eh, eh, waka, waka, eh, eh. Samina, mina, sangalewa. This time for Africa. Samina, mina, eh, eh, waka, waka, eh, eh. Samina, mina, sangalewa. This time for Africa. Africa. This time for Africa. ކޮބާ އަދިވެސް މި ސަރަހައްދުގަ ޓިކެޓު ވިއްކުމުގެ ހަރަކާތް ކުރިއަށް އެބަދޭ. ހަމަ ތިބޭފުޅުންނަށް މި މެޗުގެ ޓިކެޓު މި ސަރަހައްދުން މިގަޑީގަވެސް ލިބިވަޑައިގަންނަވާނެ. ސިޑިބަރިން 50، ގޮނޑިބަރިން 100 ޓިކެޓް ލިބިވަޑައިގަންނަވާނެ. މި މެޗު އޮންނާނީ މި މަހުގެ 14 ވަނަ ދުވަހު، އަންގާރަ ދުވަހު ހަވީރު 3 ގަޑި ބައިގަ މެޗު ފެށޭނެ. މިއަދު މި ހަރަކާތް ނިމުނު ކަމުގަ ވިޔަސް، މާދަމާޔާ އަނެއް ދުވަހުވެސް ޓިކެޓު ވިއްކުން ގަލޮޅު ދަނޑުގަ ކުރިއަށްދާނެ. ގައުމީ ޓީމު މި މަހުގެ 14 ވަނަ ދުވަހުގަ ތަޖިކިސްތާނާ ބައްދަލު ކުރާ މެޗާ އަދި އޭގެ އިތުރަށް ނޮވެމްބަރު މަހުގެ 18 ވަނަ ދުވަހު މިވަނީ ފިލިޕީންސާ ދިވެހިރާއްޖޭގެ ދަނޑުގަ، ގަލޮޅު ރަސްމީ ދަނޑުގަ ބައްދަލު ކުރާ ގޮތަށް ހަމަޖެހިފަ. އެކަމުގެ މުނާސަބަތުގަ މި އާޓިފިޝަލް ބީޗް ސަރަހައްދުން ކުރިއަށްދިޔަ ފޯރީގަ ދަނޑަށް މި އިވެންޓް ގާތްގަނޑަކަށް މިހާރު މި ނިމުމަކާ ގާތްވެފަ މިވަނީ. އެކަމް ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި އެފްއޭއެމްގެ ޖެނެރަލް ސެކްރެޓަރީ ޒަރީރާ ވާހަކަ ދައްކާލާނަން. ޒަރީރް، މިހާރު މި އިވެންޓް ހަމަ ވަރަށް ފޯރީގަ ނިމިގެން ގޮސްފަ. ކޮބާތޯ ހަމަ އެންމެ ފަހުން މި ސަޕޯޓަރުންނަށް، ދިވެހިރާއްޖޭގެ ހުރިހާ ސަޕޯޓަރުންނަށް ދެއްވާނެ މެސެޖަކީ؟ ފޯރީގަކޮށް މި އިވެންޓް މި ދިޔައީ. މި ފުޓްބޯޅަ ކޮމިޓީގެ ޖެނެރަލް ހަމަ ޓިކެޓު ވިއްކަން ކޮންމެސް ވަރަކަށް މި ނެރުނީ. މިއަދު މި އިވެންޓަށް ނެރުނު ގާތްގަނޑަކަށް ޓިކެޓުގެ ބޮޑުބައެއް ވިކިގެން މިދިޔައީ. ދެން ހަމަ ސަޕޯޓަރުންނަށް ދެވުނު މެސެޖަކީ މާދަމާ މެންދުރު ފަހު 2ކުން ފެށިގެން އަނެއްކާ ގަލޮޅު ދަނޑުން ވެސް އަޅުގަނޑުމެން ޓިކެޓު ވިއްކަމުން ދާނެ. އާދެ، ޝުކުރިއްޔާ ޒަރީރް. އާދެ، އަޅުމެން މި ފޯރީގަ ދަނޑަށް މި ނަމުގަ ކުރިއަށްދިޔަ ހަރަކާތް ގާތްގަނޑަކަށް މިހާރު ނިމުމަކާ ގާތްވެފަ މިވަނީ. އެހެންނު ޝާނީ، ވަރަށް ފޯރީގަ މިދިޔަ، ވަރަށް ބައިވަރު އަޅުމެން ހީކުރި ވަރަށްވުރެ ގިނަ ހަމަ ފަރާތްތަކުން މި އިވެންޓްގަ ބައިވެރިވެގެން ގޮސްފި. ދެން އޭގެ އިތުރަށް ހަމަ ރޮބޯމެންނާއެކު މަސްރަހު ހަމަ އެއްކޮށް ބަދަލުވެގެން ދިޔަތަން ފެނިގެން މިދިޔަ. އެހެންނު ޝާނީ؟ މި ޖާޒީގެ ވާގޮތް އިނގޭތަ އަންތު؟ ވަރަށް ބައިވަރު ސޮއިތަކެއް އަޅުގަނޑަށް ފެނޭ. މި ގައުމީ ޓީމްގެ މި ޖާޒީއަކީ މި އަންތުއަށް ވެސް ލިބިދާނެ އިނގޭ. ފުރުސަތު އެބައޮތް. ފުރުސަތު އެބައޮތް. މި ހަމަ ތަޖިކިސްތާނާ ރާއްޖެއާ ބައްދަލުކުރާ މެޗު 14 ވަނަ ދުވަހު ގަލޮޅު ދަނޑުގަ ފެށުމުގެ ކުރިން ޓީވީއެމުން ގެނެސްދޭނެ ހާއްސަ ޕްރީ-ޝޯއެއް. މީތި އޮތީ ނިވާލާފައި. ކޮބާ ޝާނީ، ޖާޒީގެ ވާހަކަ ދައްކާލަމާ. މި ޖާޒީއަކީ މި 14 ވަނަ ދުވަހު ތަޖިކިސްތާނާ ރާއްޖެ ބައްދަލުކުރާ މެޗްގެ ކުރިން ޓީވީއެމުން ގެނެސްދޭ ޕްރީ-ޝޯގެ ތެރެއިން ތިބޭފުޅުންގެ ތެރެއިން ކޮންމެސް އެއް ބޭފުޅަކަށް ލިބޭނެ ޖާޒީއެއް. މި ޖާޒީގަ މި ގައުމީ ޓީމްގެ ކުޅުންތެރިންގެ ސޮއެ މި ފެންނަނީ. އަންތުއަށް ވެސް ހަމަ ލިބިދާނެ އިނގޭ. ފުރުސަތު އެބައޮތް ދޯ؟ ފުރުސަތު އެބައޮތް. އެހެންވީމަ ކޮންއިރަކު އަޅުމެން މަސައްކަތް ކޮށްލަން މި ޖެހެނީ؟ ހަމަ ޕްރީ-ޝޯ ފެށުނީމަ ބަލަންވީ ހަމަ ގައުމީ ޓީމްގެ މި މެޗް ކުރިއަށް ދާއިރުގަ އަޅުގަނޑަށް ހީވަނީ އެ ޕްރީ-ޝޯގެ ތެރެއިން މި ޖާޒީ ހޯދަން ބޭނުންވާ ފަރާތްތަކުން އަމަލު ކުރަން ޖެހޭ ގޮތް ހަމަ ފެނިގެން ދާނެ. އެހެންވީމަ، މި މަހުގެ 14 ވަނަ ދުވަހު ތަޖިކިސްތާނާ ދެކޮޅަށް ގައުމީ ޓީމު ނިކުންނަން ތައްޔާރުވަމުން މިހާރު މިދަނީ. ވަރަށް ބޮޑު އުއްމީދެއް އެބައޮތް އަޅުގަނޑުމެންނަށް ހަމަ ގައިމުވެސް ސަޕޯޓަރުގެ ފުރިހަމަ ތަރުހީބު ލިބޭނެ ކަމުގެ. ހަމަ ކުޑަކުޑަ މަންޒަރެއް ކަންނޭނގެ އަޅުގަނޑުމެންނަށް އާޓިފިޝަލް ބީޗް ސަރަހައްދުން އެކަނިވެސް ފެނިގެން މިދިޔައީ. ވަރަށް ފޯރިއާ އެކީގަ މި އިވެންޓް ނިމިގެން ދާއިރުގަ އަޅުގަނޑުމެންގެ ލައިވް ކަވަރޭޖް ވެސް ނިންމާލާނީ. 14 ވަނަ ދުވަހު އަދި 18 ވަނަ ދުވަހު މި ކުޅޭ ދެ މެޗަށް ވެސް ވީހާވެސް ގިނަ ސަޕޯޓަރުން އަނެއްކާވެސް ގައުމީ ޖޯޝާ އެކީގަ ގައުމީ ޓީމަށް ތަރުހީބު ދޭނެ ކަމަށް. ފޯރީގަ ދަނޑަށް، އެހެންނު؟ ފޯރީގަ ދަނޑަށް ގައުމީ ކުލައިގަ ހާއްސަކޮށް މި ޖާޒީގަ ދަނޑަށް އައިސް ހަމަ ގައުމީ ޓީމަށް ސަޕޯޓް ކުރުމުގަ ހަމަ ތިބޭނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަމުން މިހާ ހިސާބުން ނިންމާލާނީ. ވަރަށް ބާއްޖަވެރި ވަގުތުތަކަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އައްސަލާމް ޢަލައިކުމް.